بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ، އެޕިސޯޑް 18އަށް މަރުޙަބާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ މީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިއަދާ ހަމަޔަށް އައިއިރުގަ މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން އަޅުގަނޑުމެން ވަރަށް ގިނަ ސުވާލުތަކެއްގެ ޖަވާބު، ފަޟީލަތުއް ޝައިޚް މުޙައްމަދު އިބްރާހީމް މެދުވެރިކޮށް ތިޔަބޭފުޅުންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއްގެ ޖަވާބު އަރުވާފަ ވާނެ. އަދި މީގެ ތެރޭގަ ބައެއް ސުވާލުތައް ތަކުރާރުވި ނަމަވެސް، އެ ސުވާލުތަކަށްވެސް ޝޭޚު ގެންދެވި ޖަވާބު ދެއްވަމުން. މިއަދުވެސް އަޅުގަނޑު ބަލާލާއިރުގަ ހަމަ ވަރަށް ގިނަ ސުވާލުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަހުރި. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. އާދެ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމަށް ސުވާލު ފޮނުވަން ބޭނުންފުޅުވާ ބޭފުޅުން ފަތިސް އެފްސީގެ ފޭސްބުކް ޕޭޖަށް ވަންނަވާފަ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ސުވާލު ހުށައެޅުމަށްޓަކާ ވާ ގޫގުލް ފޯމްގެ ލިންކަށް ވަދެލައްވާފަ، އެ ލިންކުގަ ވާ ފޯމު ފުރުއްވާލެއްވުމުން އަޅުގަނޑުމެންނަށް އެބޭފުޅަކު ކުރައްވަން ބޭނުންފުޅުވާ ސުވާލު ލިބިލައްވާނެ. ބައެއް ބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް އޮޅުމެއްގެ ތެރޭގަ މެސެންޖާއިން ނުވަތަ ލައިވް ޕްރޮގްރާމްގެ ތެރޭގަ އެބަހުރޭ ސުވާލު ފޮނުވިފަ. އެބޭފުޅުން ވެސް އަޅުގަނޑުމެން މި ލިންކަށް ވަދެވަޑައިގަންނަވާފަ، ހަމަ މި ޕްރޮގްރާމްގެ މި ގޫގުލް ފޯމް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ސުވާލު ފޮނުވީމަ، އިންޝާﷲ އެ ސުވާލުތަކަށް ޖަވާބު އެރުވުން ދާނެ ވާހަކަ ދަންނަވާލަން. އާދެ، މިރޭ ޕްރޮގްރާމް އެހެންވީމަ އަޅުގަނޑުމެންނާ އެއްކޮށް ހަމަ މި އިންނެވީ އަޅުގަނޑު ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އެމަ ޕްރޮގްރާމާގެ އަޅުގަނޑު ކުރިއަށް ދާނަން. އިނގޭތޯ؟ އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، އަޅުގަނޑުމެންނަށް މިރޭ ލިބިފަވާ ފުރަތަމަ ސުވާލަކީ މީ، ނަމާދު ޖަމާޢަތް ފާއިތުވެފަވާ މީހާ، މިސާލަކަށް މެންދުރު ނަމާދުގެ ޖަމާޢަތް ނުވަތަ އެ ވަގުތު އޭނާ ފާއިތުވި. ދެން އޭނާ މި ދިޔައީ އޭރުގަ އަސުރު ވަގުތު ވެފަ މިއޮތީ. ދެން އަސުރު ނަމާދުގެ ޖަމާޢަތަށް އޭނާ މި ދިޔައީ ގޮއްސަ އޭނާ މެންދުރު ނަމާދުގެ ނިޔަތްގަނެގެން އިމާމެއްގެ ފަހަތުގަ ނަމާދު ކުރެވިދާނެތޯ؟ އަދި ހަމަ މިގޮތަށް ކިހިނެއްތޯ ވާނީ؟ މިސާލަކަށް އަސުރު ވަގުތު ފާއިތުވާ މީހާ މަޣުރިބު ނަމާދަށް ދާއިރުގަ، މަޣުރިބަކީ ތިން ރަކުޢަތް އޮންނަ ނަމާދެކޭ. އެހެންވެއްޖެ އެ ނަމާދުގަ އެގޮތަށް ނަމާދު ކުރެވިދާނެތޯ؟ އެގޮތަށް ކުރެވޭ ކަމުގަ ވާނަމަ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، މެންދުރު ނަމާދު ދެން ކޮންމެއަކަސް ޝައްކެއްވެސް ނެތް. އެ ރަކުޢަތް އެއްވައްތަރު، ރަކުޢަތް އަދަދު އެއްވައްތަރު ނަމާދުތަކުގަ އޭގަ އިޤްތިދާ ވެވޭނެ. އެއަކު އެއްވެސް މައްސަލައެއް ނެތް، ޢިލްމުވެރިޔަކު އެއްވެސް އިޚްތިލާފެއްވެސް ނެތް. އާދެ. މިސާލަކަށް، އަސުރު ނަމާދުގަ އިޤްތިދާ ވެވިދާނެ މެންދުރު ނަމާދު ކުރާ މީހާޔަށް. އާދެ. އެއީ އެ ނަމާދަކީ އެއީ ހަމަ ހަތަރު ރަކުޢަތް ނަމާދެއް. އެ ނަމާދަކު އެއްވެސް ތަފާތެއް ނެތް، ހަމައެކަނި ނިޔަތުގެ ތަފާތު އިންނާނީ. އާދެ. ދެން ނިޔަތް ތަފާތުވުމުގައި އޭގެ އެއްވެސް މައްސަލައެއް ނެތް. އެއީ އަޞްޙާބު ބޭކަލުން، އެ ބޭކަލުން ވެސް އެބަ ހުރި އެގޮތަށް ކުރައްވާފަ. ﷲ ގެ ނަބިއްޔާގެ ފަހަތްޕުޅުގަ އެ ބޭކަލުން އެބަ ހުރި ފަރުޟު ނަމާދު ކުރައްވާފަ ސުންނަތް ނަމާދުގެ ނަމުގަ. ﷲ ގެ ނަބިއްޔާ ސުންނަތް ނަމާދު ކުރައްވާއިރު އެ ބޭކަލުން ފަރުޟު ނަމާދު ވެސް ކުރައްވާފަ އެބަ ހުރި. އާދެ. މުޢާޛު ބުނު ޖަބަލް އެކަލޭގެފާނު ﷲ ގެ ނަބިއްޔާގެ ފަހަތްޕުޅުގަ އިޝާ ނަމާދު، ފަރުޟު ނަމާދު ކުރައްވައިގެން އެކަލޭގެފާނުގެ އަވަށަށް އެކަލޭގެފާނު ވަޑައިގެން، އަވަށުގެ މީހުންނަށް އެކަލޭގެފާނު އިމާމްވެ ނަމާދު ކޮށްދެއްވާ ސުންނަތް ނަމާދެއްގެ ގޮތުގަ. އަވަށު މީހުން އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ މި ނަމާދު ކުރައްވަނީ ހަމަ ފަރުޟު ނަމާދު. އާދެ. އެކަލޭގެފާނު މި ކުރައްވަނީ ސުންނަތް ނަމާދު. އެއީ އެއް ނަމާދެއް ދެ ފަހަރަކު ނުވެ ކުރެވޭނެ. އެއް ނަމާދެއް ދެ ފަހަރަކު ނުވެ ކުރެވޭނެ. އެހެންމަ އެކަލޭގެފާނު އިޝާ ނަމާދު ﷲ ގެ ނަބިއްޔާގެ ފަހަތްޕުޅުގަ ކުރައްވާފަ ގޮއްސަ އެކަލޭގެފާނު އަވަށުގެ މީހުންނަށް އިމާމްވެ ނަމާދު ކޮށްދެއްވަނީ ސުންނަތް ނަމާދެއްގެ ގޮތުގަ. ނިޔަތް ގަންނަ ސުންނަތް ނަމާދެއް ގޮތުގަ އެކަލޭގެފާނު ކުރައްވަނީ. ދެން އަވަށުގެ މީހުން އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ މި ނަމާދު މި ކުރައްވަނީ ހަމަ ފަރުޟު ނަމާދުގެ ގޮތުގަ، ފަރުޟު އިޝާ ނަމާދު. ދެން މިތާނގަ މި މައްސަލަ މި އަންނަނީ، މިސާލަކަށް އަސުރު ނަމާދު ނުކޮށް ހުރި މީހަކު އޭނާ މި އާދެވުނީ، މިސްކިތަށް އާދެވުނު އިރުގަ މަޣްރިބް ނަމާދު މިއޮތީ ޖަމާޢަތް ފެށިފަ. އޭނާ މަޣްރިބް ނަމާދު ކުރާ ޖަމާޢަތެއްގަ ކުރެވިދާނެތޯ އަސުރު ނަމާދު؟ މީގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އެބަހުރި. މީގެ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފެއް އެބަހުރޭ. ބައެއް ޢިލްމުވެރިން ހުއްދައެއް ނުދެއްވާ، އަދި ބައެއް ޢިލްމުވެރިން ހުއްދަ ދެއްވާ، މަޣްރިބް ނަމާދު ފަހަތުގަވެސް ކުރެވިދާނެ ކަމަށް. އެއީ، އޭނަ މަޑުކުރާނީ އިމާމް މީހާ އައްތަޙިއްޔާތަށް އިށީނީމާ، އޭނަ މަޑުކުރާނީ. އިމާމް މީހާ ސަލާން ދިނީމާ، އޭނަ ތެދުވެ އަދި އަނެއްކާ އަނެއް ރަކުޢަތް ކޮށްލާނީ އޭނަ. އެގޮތަށް އޭނާ ކުރެވިދާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެ ބޭކަލުން ދަލީލު ނަންގަވާފަވަނީ، ޚައުފުގެ ނަމާދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ކުރައްވާފަ އެބަހުރި. ޚައުފުގެ ނަމާދު. އެއީ ޚައުފުގެ ނަމާދު، އެކަލޭގެފާނު ދެ ޖަމާޢަތް، އެއް ޖަމާޢަތުން ދެ ޖަމާޢަތް ހައްދަވައިގެން ކުރައްވާފަ އެބަހުރި. އެގޮތަށް އެކަލޭގެފާނު ސަލާން ދެއްވީމާ، އަނެއް ޖަމާޢަތުގެ ބައިވެރިވާ ބޭކަލުން، އެ ބޭކަލުން ތެދުވެ ވަޑައިގެން، ނުނިމި އޮތްބައި ފުރިހަމަ ކުރާ ގޮތަށް. އެގޮތަށް ޚައުފުގެ ނަމާދު އެކަލޭގެފާނު އެގޮތަށް ކުރައްވާފަ، ހަނގުރާމާގެ މައިދާނުގަ އެކަލޭގެފާނު އެގޮތަށް ކުރައްވާފަ ހުރީމާ، އެތަނުން ދަލީލު ނަންގަވައިގެން ބައެއް ބޭކަލުން ވިދާޅުވަނީ، މަޣްރިބް ނަމާދުގެ ފަހަތުގަވެސް ޢަޞުރު ނަމާދު ކުރެވިދާނެ ކަމަށް އެގޮތަށް. އިމާމް މީހާ އެއާއެކުގަ އައްތަޙިއްޔާތު އޭނާ ކިޔާނީ، އިމާމް މީހާ ސަލާން ދިނީމާ، ތެދުވެ އަނެއް ރަކުޢަތް ކޮށްލާނީ އޭނާ. އެ މަދުވި ރަކުޢަތް އޭނާ ކޮށްލާނީ. ކޮށްލީމާ އެ ހަތަރު ރަކުޢަތް އޭނާ ހަމަވެގެން ދާނެ. ދެން އޭގެ އެންމެ ރާޖިޙު ގޮތްކަމަށް ދެން އަޅުގަނޑު ދެކެނީ އެ ދެން ފިތުނަ ނޫފެދޭ ގޮތަށް މަސްލަހަތަށް ރިޢާޔަތްކޮށްފަ އެކަން އެގޮތަށް ކުރުން. މިހާރު އެގޮތަށް މި ޖަމާޢަތްތަކުގެ ގޮތަށް އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގެ ގޮތަށް ކޮށްފި ކަމުގަ ވާނަމަ، ބައެއްފަހަރު މައްސަލަ ނިކުމެގެން އެބަދޭ. މީހުންނަށް އާ ކަމަކަށް ވެގެން ދާނީ. އާ ކަމަކަށް ވެގެން ދާނީ އެގޮތަށް ކަންތައް ކޮށްފިއްޔާ. ދެން ބައެއް މީހުންނަށް ވަރަށް ބޮޑު ކަމަކަށް ވެސް ވެގެން އެބަދޭ އެކަންތައް އެގޮތަށް ވީމާ. އެ ނުފެންނަ ކަމެއް ދުވާކު. ނުފެންނަ ކަމެއް ގޮތަށް ފެނުނީމާ، އެ ބޮޑު ކަމަކަށް ވެގެން އެބަދޭ. އެހެންމާ އެ މަސްލަހަތަށް ބަލާފަ، އެ މަސްލަހަތު ނިޔާ ކުރާ ގޮތެއްގެ މަތިން އެކަން އެގޮތަށް ކުރުން ރަނގަޅުވާނެ. އަޅުގަނޑުމެން ރާއްޖޭގަ. އެހެންމާ އޭގެ މާނަޔަކީ އޭނާ އެ ފާއިތުވީމަ އެ ނަމާދު ކޮށްލާނީ އޭނާ ވަކިން. ކޮށްލާފަ ދެން ޖަމާޢަތުގެ ބައިވެރިވާނެ ވަގުތު އޮވެއްޖިއްޔާ. އާދެ. ދެން މި ސުވާލަކީ، ކީރިތި ޤުރުއާނާ ސުންނަތުގެ އަލީގަ އަންހެނާގެ ފޭރާމުގަ ހުންނަންޖެހޭ ޝަރުޠުތަކަކީ ކޮބައިތޯ؟ އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޙްޒާބް ސޫރަތުގަ އޮތީ އަންގަވާފަ، يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن. އޭ މުޙައްމަދުގެފާނޭ، ކަލޭގެފާނު، ކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނަށާ، އަދި ދަރިދަރިކަނބަލުންނަށާ، އަދި މުއުމިނު ހުރިހާ އަންހެންތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަނބަލުންގެ ޖިލްބާބު، އެކަނބަލުންގެ ބޮލުން ފެށިގެން ތިރިއަށް އެލުވާލުމަށް. މިހާރު މި އާޔަތުގަ އޮތީ ބޮލުން ފެށިގެން ތިރިއަށް ޖިލްބާބު އެލުވާލަން އަންގަވާފަ. މާނައަކީ އެ ހެދުން ވައްޓާލަން ތިރިއަށް. ތިރިއަށް ބޮލުން ފެށިގެން ތިރިއަށް ހެދުން ވައްޓާލަން. ދޫހެދުމެއްތާ އޭގެން ކޮންމެ ގޮތެއް ވިޔަސް ދަލީލު އެ ލިބެނީ ދޫހެދުމެއްލާ. ބޮލުން ފެށިގެން ތިރިއަށް އެލުވާލަން އެ އޮތީ އަންގަވާފަ މި އާޔަތުގަ. ދެން ނޫރު ސޫރަތުގަ ﷲ އެބަ އަންގަވާ، وليضربن بخمرهن على جيوبهن. އެކަނބަލުން އެ މަތިން އެ ވައްޓާލާ ބޮޑު ބުރުގާ، އެކަނބަލުންގެ މޭމަތި ނިވާވާ ގޮތަށް ވައްޓާލާށޭ. މޭމައްޗާ އެއްކޮށް ނިވާވާ ގޮތަށް އެ ބުރުގާ ވައްޓާލާށޭ. އެމަ މީ ޝަރުޠުތައް، މާ ގިނަ ޝަރުޠުތަކެއް ނެތް. ހެދުން ދޫވަން ޖެހޭ، ހެދުން ބޮޑުވާން ޖެހޭ، ގައިގެ އެއްވެސް ވަނާއެއް ފާޅުވެގެން ނުވާނެ، ހަމައެކަނި ވަޔާ ފާޅުވާ ތަނެއް ފިޔަވާ. ވަޔާ ފާޅުވާ ތަނެއް ފިޔަވާ. އެއީ ކީރިތި ޤުރުއާނުގަ އެކަން އެގޮތަށް ބަޔާން ކުރައްވާފަ ވަނީ. ވަޔާ ވައިޖެހޭ ތަނެއްގަ އަންހެނަކު ހިނގާފަ ދާއިރުގަ، އެ ވަޔާ ފާޅުވެއްޖެ ތަނެއް މެނުވީ އަންހެނާ ނިވާކުރަން ޖެހޭނެ ކަމަށް ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އޮތީ. އެހެންވީމާ، އެ ގަޔަށް ދޫވަން ޖެހޭ ހެދުން، ބޮޑުވާން ޖެހޭ. ދެން ހަމަ އެފަދައިން ޒީނަތްތެރިކަން ފާޅުވެގެން ނުވާނެ. ބޭރުތެރެއަށް ނިކުންނައިރު ހިލޭ ފިރިހެނުން ކުރިމައްޗަށް އެ ހެދުން އަޅައިގެން ނިކުންނައިރު ޒީނަތްތެރިކަން ފާޅުކޮށްގެން ނުވާނެ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ އެކަނބަލުންގެ ޒީނަތްތެރިކަން އެގޮތަށް ފާޅު ނުކުރާށޭ ހިލޭ ފިރިހެނުންގެ ކުރިމަތީގަ. ولا يبدين زينتهن إلا ما ظهر منها. އެކަނބަލުންގެ ކިބައިން އެ ވަޔާ އެފަދަ ޙާލަތެއްގަ ފާޅުވެއްޖެ ތަނެއް މެނުވީ، އެކަނބަލުންގެ ކިބައިން ޒީނަތުގެ އެއްވެސް ކަމެއް ފާޅުވެގެން ނުވާނެ ހިލޭ ފިރިހެނުންގެ ކުރިމަތީގަ. ދެން ޒީނަތްތެރިކަން ފާޅުކުރަން ޖެހޭ މީހުން ވެސް އެބަ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. އެ ފިރިމީހާޔާ ދެން ކާވެނި ހެޔޮނުވާ މީހުންގެ ލިސްޓު އެބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަ. އެ މީހުންގެ ކުރިމަތީގަ އަންހެނާ އޭނާގެ ޒީނަތްތެރިކަން ފާޅުކުރަން ޖެހޭނީ. އެނޫން ބައެއްގެ ކުރިމަތީގަ ޒީނަތްތެރިކަން ފާޅުކޮށްގެން ނުވާނެ. އެހެންކަމުން ޒީނަތްތެރިކަން ފާޅުނުވާ ފަދަ ހެދުމެއް ހެދުމަކަށް ވާން ޖެހޭނެ. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ކުލަގަދަ ހެދުމަކަށް ވާން ޖެހޭނެ. ކުލަގަދަ ޒީނަތްތެރިކަމެއް އޭގަ ނުވާ ކުލަގަދަ ހެދުމަކަށް ވާން ޖެހޭނެ. ދެން އައްސާބު ބޭކަނބަލުން އެކަމުގެ ނަމޫނާ އަޅުގަނޑުމެން ދައްކަވާފަނީ ކަޅު ކުލައިގެ ހެދުން ކަމަށް. އެކަނބަލުން އިޚްތިޔާރު ކުރެއްވި ކަޅު ކުލަ. އެކަނބަލުން ވިދާޅުވެފަ ވަނީ ތިމަންނަމެން ހެދުން އަޅައިގެން އެއްކޮށް ތިބޭ އިރުގަ ތިމަންނަމެންނަށް ހީވަނީ ކާޅުތަކެއް ހެންނޭ. كأننا غربان އޭ ވިދާޅުވެފަ އިންނަނީ. ތިމަންނަމެންނަށް ހީވަނީ ކާޅުތަކެއް ހެންނޭ. ކާޅުތަކެއް އެއްވެފަ ތިބޭ ހެންނޭ ހީވަނީ. އެއްކަލަ ކަޅު ކުލައިގެ، އެންމެން ކަޅު ކުލައިގެ ތިބީމަ. އެންމެން ކަޅު ކުލައިގެ ތިބޭތީވެ. އެކަނބަލުން އިޚްތިޔާރު ކުރައްވާފަ އޮތީ ކަޅު ކުލައިގެ ފޭރާން. އެހެންކަމުން ކަޅު ކުލަ އެއީ ކޮންމެ ގޮތެއްވިޔަސް އަންހެނުންނަށް ނަމޫނާއަކަށް ވާނީ އެ އައްސާބު ބޭކަނބަލުން. އެމަ އެކަނބަލުން އެ އިޚްތިޔާރު ކުރެއްވި ކުލަ އެއީ އެންމެ ރަނގަޅު ކުލަ އެއީ. އެމަ ކަޅު ކުލަ އެއީ އެންމެ ރަނގަޅު ކުލަ އެއީ އަންހެނާޔަށް ކުލައިގެ ގޮތުން އިޚްތިޔާރު ކުރަން ޖެހޭ އެންމެ ރަނގަޅު ކުލަ އެއީ. އެމަ އެއީ ޝަރުޠަކީ ގަޔަށް ބާރުވެގެން ނުވާނެ ހެދުމެއް، ތުނިވެގެން ނުވާނެ، ދެން ކުރުވެގެން ނުވާނެ، ގައިގެ ވަނާތައް ފާޅުވާ ވަރަކަށް ނިވާވެގެން ވާން ޖެހޭނެ ހުރިހާ ވަނާތަކެއް. އަންހެނާގެ މުޅި ހަށިގަނޑަކީ އައުރައެއްކަމުގަ ލައްވާފާނެ. އަންހެނާގެ މުޅި ހަށިގަނޑު އެއީ އައުރައެއްކަމަށް. އެހެންކަމުން މުޅި ހަށިގަނޑު ނިވާވާން ޖެހޭނެ. މުޅި ހަށިގަނޑު ނިވާވާން ޖެހޭނެ އެ އަޅާ ހެދުމުން. އެއްވެސް ތަނެއް ފާޅުކޮށްގެން ނުވާނެ. ދެން ހަމައެކަނި އިޚްތިލާފު އުފެދިފަ މިވަނީ މޫނާ ދެއަތްތިލަޔާ. މޫނާ ދެއަތްތިލަޔާ ހަމައެކަނި އިޚްތިލާފު އުފެދިފަ ވަނީ. އެނޫން އެއްވެސް ތަނެއް އަންހެނާގެ ފާޅުވެގެން ނުވާނެ، ހުރިހާ ތަނެއް ނިވާވެފަ ހުންނަން ޖެހޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފަރުޟު ނަމާދެއް ވަކިން ކުރާއިރުގަ ގަމަތް ދޭން ޖެހޭނެތޯ؟ އާދެ، އެއީ ސުންނަތް ގޮތަކީ ގަމަތް ވެސް ދިނުން. ގަމަތް ދިނުން އެއީ ސުންނަތް ގޮތަކީ، ވާޖިބެއް ނޫން. ވާޖިބެއް ނޫން ގަމަތް ދިނުމެއް ޖަމާޢަތް ނެތިޔަކާ. ޖަމާޢަތް ނެތިޔަކާ ވާޖިބެއް ނޫން، އެކަމަކު މުސްތަޙައްބު ގަމަތް ދިނުން. އަންހެނުންނަށް ވެސް މުސްތަޙައްބު ގަމަތް ދިނުން. ފިރިހެނުންނަށް ވެސް މުސްތަޙައްބު ގަމަތް ދިނުން. ދެން ޖަމާޢަތުގަ ވެއްޖެ ވާޖިބު. ޖަމާޢަތުގަ ވެއްޖެ ވާޖިބު، ޖަމާޢަތް ނެތި އެކަނި ކުރާ މީހާ އޭނާޔަށް މުސްތަޙައްބު ގަމަތް ދިނުން. އާދެ. އާދެ. މިހާރު މި ކިޔާ ޤުނޫތު ނާޒިލާ ކިޔަމުން ދާއިރު، މައުމޫމުން ބާރަށް އާމީން ކިޔަން ޖެހޭނެތޯ؟ އަދި ޤުނޫތު ނިމުމުން ވެސް ސަޖިދަ ދެވެންދެން ޤުނޫތަށް އަތްނަގައިގެން ތިބެން ޖެހޭނެތޯ؟ ނުވަތަ ޤުނޫތު ނިމުމުން އަތް ތިރި ކުރާނީތޯ؟ އާދެ، ޤުނޫތު ނާޒިލާގަ އާމީން ކިޔުމަކީ ހަމަ މުސްތަޙައްބު ކަމެއް، އެއީ އެދެވިގެންވާ ކަމެއް. އެއީ ﷲ ގެ ނަބިއްޔާ ޤުނޫތު ނާޒިލާ ވިދާޅުވިއިރުގަ އަޞްޙާބު ބޭކަލުން އާމީން ވިދާޅުވި. އާދެ. يؤمنون، އެބައި ރިވާޔަތުގައި އައިސް يؤمنون، އެ ބޭކަލުން އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ އާމީން ވިދާޅުވި. އެހެންމާ އާމީން ކިޔުމަކީ ހަމަ އެދެވިގެންވާ ކަމެއް، މުސްތަޙައްބުވެގެންވާ ކަމެއް. އެއީ އިމާމް މީހާ އެ ދުޢާތައް ކީމާ. އެ ދުޢާތައް ކީމާ އާމީން ކިޔަން ޖެހޭނެ. އެއީ ދުޢާ އެއްކޮށްފިއްޔާ ދެން އާމީން ކިޔުމަކީ އެދެވިގެންވާ ކަމެއް. އެއީ އާމީންގެ މާނަޔަކީ ދުޢާ އިޖާބަ ކޮށްދެއްވާށި. އާދެ. ދުޢާ އިޖާބަ ކޮށްދެއްވާނދޭވެ. އޭނާ އެ ކުރި ދުޢާ އިޖާބަ ކޮށްދެއްވާނދޭވެ، އާމީންގެ މާނަޔަކީ. އެހެންމާ އާމީން ކިޔުމަކީ ހަމަ އެދެވިގެންވާ ކަމެއް، މުސްތަޙައްބުވެގެންވާ ކަމެއް. ދެން އިމާމް މީހާއަށް ތަބާވާން ޖެހޭ. އިމާމް މީހާ ތަބާވާން ޖެހޭ. އިމާމް މީހާ އަތްތިރިކޮށްލީމާ އަތްތިރިކޮށްލާނީ. އިމާމް މީހާ އަތްތިރިކޮށްލީމާ އަތްތިރިކޮށްލާނީ. އިމާމް މީހާ އަތްތިރިކޮށް ނުލަނީ އަތްތިރިކޮށްލައިގެން ނުވާނެ. އާދެ. އޭރުން އެ އިމާމް މީހާ ވަކިވެވުނީ. އިމާމް މީހާ ވަކިވެގެން ނުވާނެ ސަލާން ދިނުމުގެ ކުރިއަކު. އެހެންމާ އިމާމް މީހާއަށް ތަބާވުން، ދެން ތަބާވާން ޖެހޭ މަޙައްލުތައް އެބަހުރި އަންގަވާފަ. އެ މަޙައްލަކީ ތަބާވުން ލާޒިމް ވާޖިބު މަޙައްލެއް ނޫން. އެހެން ނަމަވެސް އިމާމް މީހާ ތަބާވާން ޖެހޭނެ ތަބާ ވެވޭ ކޮންމެ ތަނެއްގަ. އާދެ. ތަބާ ވެވޭ ކޮންމެ ތަނެއްގަ ތަބާވާން ޖެހޭނެ. އެއީ އަދި ވާޖިބު ނޫން ކަމުގަ ވިޔަސް. މިހާރު އިމާމް މީހާއަށް ތަބާވުން ވާޖިބުވާ މަޙައްލުތައް އެބަހުރި ޙަދީޘްގަ ކަނޑައަޅުއްވާފަ. إنما جعل الإمام ليؤتم به وإذا كبر فكبروا. ޙަދީޘްގަ މި އިންނަނީ އިމާމް މީހާ ބެހެއްޓިފަވަނީ އިމާމް މީހާ އިޤްތިދާވުމަށްޓަކައޭ، އޭނާ ތަކުބީރު ކީމަ ތިޔަބައިމީހުން ތަކުބީރު ކިޔާށޭ. وإذا ركع فاركعوا، ރުކޫޢަށް ގޮއްސިޔާ ރުކޫޢަށް ދާށޭ. وإذا سجد فاسجدوا، ސަޖިދައަށް ދިޔާމަ ސަޖިދައަށް ދާށޭ. އެމަ އެ މަޤާމް މަޙައްލުތައް މިހިރީ ބަޔާން ކޮށްދެއްވާފަ އިމާމް މީހާ އިޤްތިދާވުން ވާޖިބު މަޙައްލުތައް. ދެން ހުންނާނެ އިމާމް މީހާ އިޤްތިދާވުން މުސްތަޙައްބުވެގެންވާ މަޙައްލުތައް. އެއީ މިސާލަކަށް ޤުނޫތު. ޤުނޫތު ކިޔާއިރުގަ، މިސާލަކަށް މީހަކު އަތް ނުނަގާ ހުރީ މައްސަލައެއް ނޫން އެއީކީއެއް. އަތް ނުނަގާ ހުއްޓަސް މައްސަލައެއް ނޫން އެއީކީއެއް. އެއީ އިޤްތިދާވުން ވާޖިބު މަޙައްލެއް ނޫން އެއީކީއެއް. އިޤްތިދާވުން ވާޖިބު މަޙައްލެއް ނޫން އެއީކީއެއް. މިސާލަކަށް ޙަނަފީ މަޒްހަބު އިމާމެއްގެ ފަހަތުގަ އޭނާ ފުޅުން ތިރީގަ ހަށަން މި ބަންނަނީ. އެކަމަކު އަހްލުއްސުންނާ މީހަކު ނަމާދު ކުރާއިރު އޭނާ މި ބަންނަނީ މޭމަތީގަ ހަށަން. އެހެންވާ އެ ތަންތަނަކީ އެއީ އިޤްތިދާވުން ވާޖިބުވާ ތަންތަނެއް ނޫން އެއީކީއެއް. އިމާމް މީހާ އެ ތަންތަނުގަ ތަފާތުވިޔަސް އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އާދެ. ދެން އަޅުގަނޑު ސުވާލަކީ މި އިޤްތިދާވުން ވާޖިބު މަޙައްލެއް ނޫން ދެއްތޯ؟ އެކަމަކު މި އަތް ނުނަގާ މީހާ މިސާލަކަށް. އެހެން އޮތީމާ މިސާލަކަށް އޭނާ އަތް ނުނަގަނީ. އަތް ނުނަގާ ހުންނަ މީހާ އެ އާމީން ކިޔުމުގަ ބައިވެރިވާން ޖެހޭނެތޯ؟ އޭނާ ހުރެދާނެތޯ އޭގެ އާމީން ވެސް ނުކިޔާ؟ އެގޮތަށް. މިހާރު އާމީން ކިޔުމަކީ ވެސް ވާޖިބެއް ނޫން. އާދެ. ވާޖިބެއް ނޫން، ދުޢާ ކިޔުމަކީ ވެސް ވާޖިބެއް ނޫންތާ. ދުޢާ ކިޔުމަކީ ވެސް ވާޖިބެއް ނޫން. އެހެންވީމަ އާމީން ކިޔުން ވެސް ވާޖިބެއް ނުވާނެ. ދެން އޭނާ އާމީން ކީމާ އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. އޭނާ ބަޔަކަށް ދުޢާ ކޮށްދޭއިރުގަ އޭގަ ބައިވެރި އެވަނީ އޭނާ. ބައިވެރި އެވަނީ އޭނާ، އޭނާ އެއްވެސް ސަވާބު ލިބޭނެ އޭގެ ބައިވެރިވީމާ. އެހެންވީމާ އޭނާ ދެން ވަކިވެގެން ހުރުން އެބަ ދަލީލު ކުރޭ ބޮޑާވެރިކަމަކަށް ވެސް. އޭނާ އެ ދުޢާގަ ބައިވެރި ނުވެ، އާމީން ވެސް ނުކިޔާ އޭނާ އެ ހުންނަ ހުރުން އެބަ ދަލީލު ކުރޭ އެއީ ބޮޑާވެރިކަމަކަށް ވެސް. އެއީ ބޮޑާވެރިކަން ވަދެއްޖިޔާ އެއޮތީ އަޅުކަން ވެސް ބާޠިލްވެގެން ދާނެ. ބޮޑާވެރިކަން ހިތަށް ވަދެއްޖިޔާ. އެހެންމަ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންމަ އެ ކަންތަކުން ސަލާމަތްވާން ޖެހޭނެ މީހާ. އެ ބޮޑާވެރިކަމުގެ ޢަމަލުން ސަލާމަތްވާން ޖެހޭނެ. އާދެ. މިހާރު އަޅުގަނޑުމެންނަށް މި މައްސަލާގަ މި މިސްކިތްތަކުގަ ހަމަ އެބަ ފެނޭ އިނގޭތޯ، ވަރަށް މަދު މީހުން މި ޤުނޫތު ނާޒިލާ މިހާރު ފަލަސްޠީނުގެ މި ޣައްޒާގެ ހިނގަމުންދާ ކަންތައްތަކަށް ކިޔޭ ޤުނޫތު ނާޒިލާ އަތް ނުނަގާ ތިބޭތަން. ދެން އޭގެ ތެރެއިން ބައެއް ބޭފުޅުންގެ ވާހަކަތައް ވެސް ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް އަޑުއިވިފަ ހުރި ނުނަގާ ސަބަބު އިނގޭތޯ. އަޅުގަނޑަށް ޚަބަރު ލިބޭ ގޮތުން ވެއްޖިއްޔާ އެބަހުރި ބުނެފަ މިސާލަކަށް، ޔަހޫދީން އެ މީހުންގެ މައްޗަކަށް މި ބަދުދުޢާ ކުރުން އިނގޭތޯ. އެ ބަދުދުޢާ ކުރާ ޔަހޫދީންގެ މި ނަން މި ގެންނަނީ އިނގޭތޯ. މި ވާހަކަ އިނގޭތޯ މި ޒަޔަނިސްޓުންތާ މި ޔަހޫދީންގެ ތެރޭގަ އަދި ނުބައި ފިކުރެއްގެ ބަޔަކުތާ ފަލަސްޠީނުގަ މި އަނިޔާވެރިވަމުން މި ދަނީ މުސްލިމުންގެ މައްޗަށް. އެހެންވީމަ އެ ޖުމްލަ ގޮތެއްގަ ޔަހޫދީންގެ މައްޗަށް ކަން ނުކުރެވޭނެއްނު ހެއްޔޭ؟ ބަދުދުޢާއަކީ. ކީކޭތޯ ޝޭހު އެކަމުގަ ވިދާޅުވާނީ؟ މިހާރު އެމީހުން އެ ނިޔަތުގަ މި އިންނަނީ އެ އަނިޔާވެރިވާ މީހުންނޭ. ހަމަ އެގޮތަށް ބަދުދުޢާއެއް ނުކުރެވޭނެތާ، ކާފަރުންގެ ތެރޭގަ ވެސް ތިބި ޢަދުލުވެރި ރަނގަޅު މީހުންނަކަށް ނުކުރެވޭނެ ބަދުދުޢާއެއް. އެމީހުންނަކަށް ވެސް ނުކުރެވޭނެ ބަދުދުޢާއެއް. މިހާރު ބަދުދުޢާ އަޅުގަނޑުމެން ކުރާއިރުގަ ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެން ނިޔަތުގަ މި އިންނަނީ އަނިޔާވެރިވާ މީހުންނޭ. އެ މުސްލިމުންގެ މައްޗަށް އެ އަނިޔާވެރިވާ މީހުންނޭ ނިޔަތުގަ މި އިންނަނީ. މިހާރު ދެން ޔަހޫދީން އެބަ ތިބިތަ ރަނގަޅު ދުނިޔޭގަ؟ ސުވާލަކީ ޔަހޫދީން އެބަ ތިބި ހެއްޔޭ ރަނގަޅު ދުނިޔޭގަ؟ މުސްލިމުންނަށް ހެޔޮއެދޭ ކުރީ ޒަމާނުގެ ތިބި ކަހަލަ. މިހާރު ކުރީ ޒަމާނުގެ ފޮތުގެ އަހުލުވެރިން ވެސް ތިބީ. ކުރީ ޒަމާނުގެ ވެސް ޔަހޫދީންނަކީ ރަނގަޅު ބައެއް ނޫން. ޤުރުއާނުގެ އޮތީ އެމީހުންގެ ނުލަފާކަން ބަޔާންކޮށްދެއްވާފަ. ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ، އެތައް އާޔަތެއްގަ އަދި މުސްލިމު މުއުމިނުންނާ އެންމެ ޢަދާވާތްތެރިކަން ބޮޑު ބައެއްގެ ގޮތުގަ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނީ ވެސް ޔަހޫދީންނޭ އޮތީ ﷲ ވަޙީ ކުރައްވާފަ. لتجدن أشد الناس عداوة للذين آمنوا اليهود. ދެނޭ އަދި މުޝްރިކުން ވެސް. މުއުމިނުންނާ އެންމެ ޢަދާވާތްތެރި ބައެއްގެ ގޮތުގަ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނީ ޔަހޫދީންނޭ ދެނޭ އަދި މުޝްރިކުން ވެސް. އެއާ ޖެހިގެންނޭ އަދި މުޝްރިކުން ވެސް އަންނަނީ. މުޝްރިކުންނަށްވުރެން ވެސް އެމީހުން މުއުމިނުންނާ އޮންނަ ޢަދާވާތްތެރިކަން ބޮޑު. ޤުރުއާނުގެ އޮތީ ﷲ އަންގަވާފަ. ދުވަހަކު ވެސް އެމީހުންނަކީ އެ ޒަމާނުގަ ވެސް ﷲގެ ނަބިއްޔާއަށް އެންމެ ކެހިދޭން މަސައްކަތް ކުރި މީހުން އެއީ. މުޝްރިކުންނަށްވުރެ މާ ބޮޑަށް. އެކަލޭގެފާނު ޝަހީދު ކޮށްލަން ވެސް އެތައް ވަރަކަށް މަސައްކަތް ކުރި މީހުން އެމީހުންނަކީ އެއީ. އެހެންމާ އެ ޒަމާނެއްގަ އެމީހުންނަށް ރަނގަޅެއް ނުވާނެ. އެމީހުންގެ ތެރެއަކު ތިބެ ރަނގަޅު ބަޔަކު. ޔަހޫދީންގެ ތެރެއަކު. ދެން މިސާލަކަށް މީހަކު ހުރެދާނެ އަދި އެ ޔަހޫދީންގެ ނަމުގަ ތަންކޮޅެއް އަދުލުވެރި މީހަކު ހުރެދާނެ. އެ އަދި އެހެން މައްސަލައެއްތާ އެއީ. މިހާރު القليل كالمعدوم އެ އޮންނާނެ. އެ ޢަރަބި ޤަވާޢިދުގަ މި އޮންނަނީ القليل كالمعدوم. މަދު އެއްޗަކީ ނެތް އެއްޗެއް ފަދަ އެއްޗެކޭ. މަދު އެއްޗެއް ނެތް އެއްޗެއް ފަދަ އެއްޗެކޭ. މިހާރު އެ މަދު ބަޔަކު ތިބެދާނެ އެގޮތަށް، ހަމަ ފަލަސްޠީނު މީހުންނަށް ވެސް ހަމަ އޯގާތެރި ހަމްދަރްދީގެ ޝުޢޫރުތައް ފާޅުކުރާ ބަޔަކު ތިބެދާނެ، މަދު ބަޔަކު އެމީހުންގެ ތެރޭގަ. އެކަމަކު އޭގެ މާނަޔަކީ އެ ހުރިހާ އެންމެން ރަނގަޅުވީކީ ނޫން، ނުވަތަ ގިނަ ބަޔަކު ރަނގަޅުވީކީ ވެސް ނޫން. އެހެންވީމާ އެ މަދު ބަޔަކީ އެ ނެތް ބައެއް ފަދަ ބައެއް. މަދު ބަޔަކީ ނެތް ބައެއް ފަދަ ބައެއް. ދެން އެ ބަދުދުޢާ ކުރާއިރުގަ އޭގެ މާނައެއް ނޫން އެއީކީ ހުރިހާ އެންމެން އޭގެ ޝާމިލް ވާ ގޮތަށް ރޭ ދުޢާ ކުރަނީއޭ. އޭގެ ދުޢާ ކުރަނީއޭ ދެން އޭގެ އެ އަނިޔާވެރިކަމުގެ ޝާމިލްވާ ހުރިހާ އެންމެން. اللهم عليك باليهود، ހުރިހާ އެންމެން ދުޢާ ކުރަނީ އެގޮތަށް. اللهم عليك باليهود. އޭ ﷲ، އިބަ ﷲގެ މައްޗަށް ރޭވަނީ ޔަހޫދީންގެ ކަންތައް. އިބަ ﷲ އެ މީހުންގެ ކަންތަކާ ހަވާލުވެވޮޑިގަންނަވާށި. އޭގެ މާނައީ ކޮބާ؟ އޭގެ މާނަޔަކީ އެ މީހުންގެ އެ ނުބައި ރޭވުންތަކާ އެ ކަންތައްތައް އެ ރާވާ މީހުންތައް އޭގެ ޝާމިލް ވާނީ. އެ މުސްލިމުންނާ އިދިކޮޅަށް ރާވާ މީހުން އޭގެ ޝާމިލް ވާނީ، މުސްލިމުންނަށް އަނިޔާވެރިވާ މީހުން އޭގެ ޝާމިލް ވާނީ. އެ ރީތިކޮށް ތިބޭ މީހުންނެއް ނޫން. ދެން މި ސުވާލަކީ، ނަމާދުގަ ކިޔާ ޒިކުރުތައް ދަސްކޮށްފަ އެކަމަކު، ނަމާދު ނުކުރާތީ ހަނދާންނެތިފަ ހުރި މީހަކު ތައުބާވެ ނަމާދު ކުރަން ފަށާއިރު ހަދަން ޖެހޭނީ ކިހިނަކުންތޯ؟ ޒިކުރުތައް ދަސްވަންދެން އޭނަ ނަމާދު ކުރާނީ ކިހިނަކުންތޯ؟ ޒިކުރުތައް މަޑުމަޑުން ހަމަ ދަސް ކުރަމުން ދާނީ، ހަމަ ޒިކުރުތައް ދަސް ކުރަމުން ދާނީ. ދެން އޭނާ ނަމާދުގަ އެއްވެސް އެއްޗެއް ނުދަންނަ މީހާ ކަންތައް ކުރާނެ ގޮތް ވެސް އެބައޮތް ﷲގެ ނަބިއްޔާ ބަޔާން ކޮށްދެއްވާފަ. އެއީ، سبحان الله والحمد لله والله أكبر. އެ ކަލިމަ ތަކުރާރު ކުރާށޭ ކޮންމެ ހަރަކާތެއްގަ. ކޮންމެ ހަރަކާތެއްގަ އެ ކަލިމަ ތަކުރާރު ކުރާށޭ. سبحان الله والحمد لله والله أكبر. އެހެންމާ އެ ކަލިމަ އޭނަ ތަކުރާރު ކުރޭ، އެ ކަލިމަ، އެ ޒިކުރުތައް ދަސްވަންދެން. އެ މަޤާމުތަކުގަ އެ ކަލިމަތައް ކިޔާ އޭނަ. އެ ކަލިމަތައް އޭނަ ކިޔާނެ. އާދެ. އެންމެ ސުވާލަކީ، މި ކުރީވެސް އަޅުގަނޑު ހީވަނީ ކޮންމެސް ވަރަކަށް ތަންކޮޅެއް ކުރީގެ އެޕިސޯޑެއްގަ މި ސުވާލު ކުރެވިފަހެން ވަނީ، މައުމޫމުން ނަމާދަށް ތެދުވެ ސަފު ހަދާނީ ގަމަތް ދެމުން ގޮސް ކިހާ ހިސާބަކަށް ދިޔުމުންތޯ؟ އަދި މިހާރު އިމާމް މީހާ ނުފެންނަނީސް މައުމޫމުން ނުތެދުވާށޭ އެބަ އަންގަވާފަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިޔަބައިމީހުން ތިބިތަނުން ނުތެދުވާށޭ ތިމަން ކަލޭގެފާނު ފެނިވަޑައިގަތުމަށް ދާންދެން. ތިމަން ކަލޭގެފާނު ނުފެންނަނީސް ނުތެދުވާށޭ. މާނައަކީ ކަލޭގެފާނު ކޮޓަރިކޮޅުން ނިކުމެވަޑައިގެން މިސްކިތަށް ވެދެވަޑައިގަތީމާ، ތިޔަބައިމީހުން ދެން ތެދުވާށޭ ނަމާދަށް. އެއީ ތެދުވަން ޖެހޭ މަޤާމު އެއީ. އެހެންވީމަ ގަމަތް قد قامت الصلاة ބުނީމަ އެވީ ތެދުވާން. قد قامت الصلاة ބުނީމަ އެވީ ތެދުވާން. ދެން ލާޒިމެއް ނޫން އެ ސީދާ قد قامت الصلاة ތެދުވުމެއް. ގަމަތް ދޭން ފެށުމާއެކުގަ ނަމާދަށް ތެދުވެވޭނެ. ގަމަތް ދޭން ފެށުމާއެކުގަ ނަމާދަށް ތެދުވެވޭނެ. ސަބަބަކީ ސަފުތައް ފުރަން އޮތީ އަންގަވާފަ. ކުރީ ސަފު ހޯދަން މަސައްކަތް ކުރަން އޮތީ އަންގަވާފަ. މިހާރު ގިނަ މިސްކިތްތަކުގަ، ގައުމުތަކުގަ، އިސްލާމީ ގައުމުތަކުގަ، މިސްކިތްތަކުގަ މި ކުރީ ސަފުން ޖާގައެއް ނުލިބޭނެ ކުރިން ނައިއްސިއަކާއެއް. ވަރަށް ކުރިން ގޮސްގެން ލިބޭނީ. ވަރަށް ކުރިން ގޮސްގެން ލިބޭނީ. އެހެންމަ ގަމަތް ދޭން ފަށައިގެން އަދި ގަމަތް ދޭން ފަށާތަނުން ތެދުވެގެން ގޮހެއް ނުލިބޭނެ ޖާގައެއް. އެހެންވީމާ ގަމަތް ދޭން ފެށުމުގެ ކުރިން ވެސް އެހެންވީމާ އަނެއް ތެދުވެގެން ސަފުތައް އަތުރަން ފެށޭނެ. ސަފުތައް އަތުރަން ފެށޭނެ. ދެން އާއްމު ގޮތެއްގަ ދެން މީހުން ތެދުވަން ފަށާނީ ދެން ޒުރޫރީ ހާލަތެއް ނެތިއްޖިއްޔާ ގަމަތް ދޭން ފެށީމާ. ގަމަތް ދޭން ފެށީމާ. ދެން قد قامت الصلاة ބުނީމާ ދެން ތެދުވުން ލާޒިމުވީ ހިސާބުން އެ. ދެން ތިބެގެން ނުވާނެ އިށީނދެ، ދެން ތެދުވަން ޖެހޭނެ ހިސާބުން. މިހާރު މިކަމާ ގުޅޭގޮތުން އަޅުގަނޑު ސުވާލު ކޮށްލާނެ އިނގޭތޯ. މިހާރު މިސްކިތްތަކުގަ މި ހުންނަނީ މި ގަޑި ބަހައްޓާ އިނގޭތޯ. ގަޑީގެ މި ގަމަތް ދޭ ވަގުތަށް ވެސް އެލާމް އަޅާނެ. ދެން އަޅުގަނޑަށް އެބަ ފެނޭ ހަމަ ވަރަށް ގިނައިން ހަމަ މި އެލާމަށް ތެދުވާތަން އިނގޭތޯ. ވަރަށް ގިނަ މީހުން އެލާމަށް ތެދުވޭ. އޭރު އަދި އިމާމް މީހާ ނުވެސް ތެދުވޭ. ދެން އެގޮތަށް އެ އެލާމަތްތެދުވުން ވަރަށް ބޮޑަށް އިނގޭތޯ ހަމަ މި ކަންތައް ފެނޭ. އެލާމަކީ އެއްކަލަ ގަމެއްގޮތަށް ކިހިނެއްތޯ މިކަމުގަ؟ ދެން މިގޮތަށް އެލާމް މިހެން މި ވާކަމަށް ވެއްޖިއްޔާ، މިގޮތަށް މިސްކިތްތަކުގަ އިމާމުންނަށް ކުރެވިދާނެ ކަމެއް އޮންނާނެތޯ މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ؟ މިހާރު އެއީ ދެން ކޮންމެ ގޮތެއްވިޔަސް އެ ކަމެއް ދެން ހައްލެއް ނުކުރެވޭނެ. އާދެ. އެ ކަމެއް ހައްލެއް ނުކުރެ މަސްލަހަތަށްޓަކާ ކުރެވިފަ ހުރި ކަންތައްތައް ހަގީގަތުގައި ފަސޭހައަށްޓަކާ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ފަސޭހަތައް އެ ހުންނަނީ ފަސޭހަތަކުގަ ހިފަން އެބައިން އަންގަވާފަވެސް. އާދެ. ހިފަން އެބައިން އަންގަވާފަވެސް އެ ފަސޭހަތަކުގަ، ލުއި ފަސޭހަތަކުގަ، އެ ތަރައްގީތަކުގަ ހިފަން ވެސް އެބައިން އަންގަވާފަ. އެހެންވީމަ އެއީ މައްސަލައެއް ނޫން އެއީކީ އެ ފަސޭހަތަކުގަ ހިފުމެއް އެއީ. ދެން އޭގަ ފުށުއަރާ ތަނެއް ނާދޭ އޭގަ. އަނެއްހެން ފުށުއަރާ ތަނެއް ނާދޭ، މާ ކުރިއަކު ނޫން އެ ތެދުވެވެނީ. އާދެ. އެ ސަފުތައް ހަމަ، އެ ހަމަ އިމާމް މީހާ ހަމަ ތެދުވާނެ ހަމަ ވަގުތުން ހަމަ އެ އެލާމް އަޅާއިރަށް. އާދެ. އެލާމް އަޅާއިރަށް ދެން އިމާމް މީހާ ވެސް މާ ގިނަ އިރަކު ނީންނާނެ. އާދެ، އާދެ. ކުޑަ ކުޑަ ހިނދުކޮޅަކު އަދި އިން ކަމުގަ ވިޔަސް އަނެއްހެން މާ ގިނަ އިރަކު ނީންނާނެ. ތާ ހަމަ އެލާމަށް ތެދުވާނެ އޭނަ ވެސް. ގަމަތް ދޭން. އާދެ. ގަމަތް ދޭ ގަޑި ޖެހުނީ ވިއްޔާ އެ އެލާމް އެޅީމަ. އާދެ. އެހެންވީމަ އޭނަ ވެސް ތެދުވުން ލާޒިމުވާނެ އޭރަށް. އެހެންވީމަ އެ ތާނގަ މާ ގިނަ ވަގުތެއް ނީންނާނެ އަސްލު ހަގީގަތުގަ. އާދެ. ދެން އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘް ކުރައްވާފަ އޮތީ ތިޔަބައިމީހުން ނުތެދުވާށޭ، ތިމަން ކަލޭގެފާނު ފެނިއްޖައުމަށް ދާންދެން ތިޔަބައިމީހުންނަށް. އެގޮތަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ އޮތީ، އެއީ ދެން އޭރުގަ އެހާ މީހުންވެސް ގިނައެއް ނުވާނެ މިސްކިތަކު. އެހާ މީހުންވެސް ގިނައެއް ނުވާނެ އޭރަކު މިސްކިތަކު. މަދު މީސްކޮޅެއްތާ އޭރު ތިބޭނީ ވެސް މިސްކިތުގަ. އާދެ. ދެން މިހާރު ވާނެ ގޮތަކީ ކޮންމެ ގޮތެއްވިޔަސް އެހާ ފަހުން ތެދުވާން ވެއްޖެއަކަށް ކުރީ ސަފެއް ނުލިބޭނެ، ކުރީ ސަފު ހޯދަން އެބައިން އަންގަވާފަ. މަސައްކަތް ކުރާން ކުރީ ސަފު ހޯދަން. ގުރުއަތުލައިގެން ނޫން ގޮތަކަށް ކުރީ ސަފަށް އެރެން ނެތްކަމުގަ ވާނަމަ ތިޔަބައިމީހުން ގުރުއަތުލައިގެން ވެސް ކުރީ ސަފަށް އަރަން މަސައްކަތް ކުރީހޭ އޮތީ. ކުރީ ސަފުގަ ހުރި މާތްކަމާ މަތިވެރިކަން ތިޔަބައިމީހުން އެނގޭނަމަ. އެހެންވީމާ، އެހާ ލަހުން ތެދުވާން ތިބެގެން ނުލިބޭނެ ކުރީ ސަފެއް ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ. ދެން އަނެއްކާ އޭރުގަ ﷲ ގެ ނަބިއްޔާ ކޮޓަރިކޮޅުން ނިކުމެވަޑައިގަންނަވާނީ ހަމަ ނަމާދަށް، ހަމަ ގަޑިއަށް. އާދެ. ހަމަ އެކަލޭގެފާނު ފެނިވަޑައިގަތުމާ އެކުގަ ބިލާލުގެފާނު ތެދުވެވަޑައިގެން ގަމަތް ދެއްވާނެ. އެކަލޭގެފާނު ކޮޓަރިކޮޅު އިންނާނީ ޖެހިފަ. އާދެ. މިސްކިތަށް ޖެހިފަ އޭނީ ހަމަ ކޮޓަރިކޮޅު. ހަމަ ކޮޓަރިކޮޅުން ނިކުމެވަޑައިގަން ދެން އެ ބޭކަލުން ތިއްބަވާނެ ހަމަ ބައްލަވާ ބައްލަވާ ތިއްބަވާނީ ކޮޓަރިކޮޅާ ދިމާޔަށް. އާދެ. އެކަލޭގެފާނު ނިކުމެވަޑައިގަންނަވާތޯ. ކޮޓަރިކޮޅާ ދިމާ ބައްލަވާ ބައްލަވާ ތިއްބަވާނީ. ހަމަ ފެނިވަޑައިގަންނަވާއިރަށް ބިލާލުގެފާނު ތެދުވެވަޑައިގެން ގަމަތް ދެއްވަން ފައްޓަވާނެ. ދެން އެ ހިސާބުން މީސްތަކުން ތެދުވާނެ. އާދެ. ދެން މި ސުވާލަކީ، ކަށުނަމާދުގަ ކިޔުމަށްވާ ދުޢާތައް ކިޔާއިރު، އަންހެނުން އަދި ފިރިހެނުން އަދި ގިނަ މައްޔިތުންނަށް ދުޢާ ކުރާއިރު، އެއްވެސް ވަރަކަށް ލަފްޒުތަކަށް ބަދަލެއް ގެންނަން ޖެހޭނެތޯ؟ އާދެ، ދެން ޢަރަބި ދަންނަ މީހުންނަށް އެގޮތަށް ގެނެވޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. ޢަރަބި ދަންނަ މީހުންނަށް. ޢަރަބި ނުދަންނަ މީހުންނަށް އޮންނާނެ މައްސަލަ ޖެހިފަ. އާދެ. އެމީހުންނަކަށް ނޭނގެ، އެމީހުން ދެން މިސާލަކަށް އެގޮތަށް ބަދަލު ގެންނަން ކޮންމެހެން ޖެހެންޏާ އެމީހުން ޖެހޭނެ ހަމަ ކޮންމެ ބަޔަކަށް ވަކިން ދުޢާ ދަސްކުރަން ޖެހޭނީ. އަންހެނުންނަށް ވަކިން އެ ކޮންމެ ދުޢާއެއް، اللهم اغفر لها وارحمها وعافها واعف عنها، އެ ހާ ހާ އިންނާނީ އެތާނގަ. އަންހެނަކަށް ވެއްޖިއްޔާ. ފިރިހެނަކަށް ވެއްޖިއްޔާ އިންނާނީ اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله. ހޫ ހޫ އެ ހުންނަނީ އެ ފިރިހެނަކަށް ވެއްޖިއްޔާ. އާދެ. ދެން ގިނަ މައްޔިތުންތަކަށް ވެއްޖިއްޔާ ހުންނަނީ اللهم اغفر لهم وارحمهم. އެގޮތަށް މި ހުންނަނީ ގިނަ ބަޔަކަށް ވެއްޖިއްޔާ. އެގޮތަށް ދެން ދަސްކުރަން ޖެހޭނީ މިހާރު މިވާ ގޮތަކީ އެންމެ މީހަކަށް ކުރާނެ ދުޢާ ވެސް މުޅިން ގިނަ މީހުންނަށް ނޭނގިގެން. އާދެ. ހަމަ ކަރުނަމާދަށް އަރާ މިތިބީ ބުދުތަކެއް ހެން ގިނަ މީހުން. ހަމަ އެކެއްޗެސް ނޭނގެ ގިނަ މީހުންނަކަށް ދުޢާއެއް. އާދެ. އެކެއްޗެސް ނޭނގެ. ދެން އަދި އެ ހުރިހާ ދުޢާއެއް ކިހިނެއް ދަސްކުރާނީ ވެސް. އަންހެނަކަށް ވަކިން، ފިރިހެނަކަށް ވަކިން، ގިނަ މައްޔިތުންނަށް ވަކިން ދުޢާ އެމީހުން ކިހިނެއް ދަސްކުރާނީ ވެސް. މިއުޅެނީ އެކަކަށް ވެސް ދަސް ނުވެގެން އަދި. އެކަކަށް ކިޔާނެ ދުޢާ ވެސް ދަސް ނުވެގެން މިއުޅެނީ. އާދެ. ދެން އެ ވަރަށް ކިހިނެއް ދަސްކުރާނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމާ އޭގަ ދެން އެބައިން ޢިލްމުވެރިން ވިދާޅުވެފަ އެ ކޮންމެ ގޮތަކަށް ކިޔަސް އޯކޭ. މައްސަލައެއް ނެތް. އާދެ. اللهم اغفر له وارحمه ކިޔާފިޔާ އެ މައްޔިތާ، މައްޔިތާ އެ މުޛައްކަރު ފިރިހެން. އާދެ. އެ މައްޔިތާޔަށް ފާފަ ފުއްސަވާ ދެއްވާނދޭވެ. ދެން މައްސަލައެއް ނެތް اللهم اغفر لها وارحمها ކިޔަސް. އޭރުން އެ ނަފްސަށް، ނަފްސަކީ މުއައްނަސް އެއްޗެއް. އާދެ. ނަފްސު ވާނީ މުއައްނަސް. ނަފްސު އަންހެން ވައްތަރުގެ، އަންހެން ގޮތުގަ ބޭނުން ކުރެވެނީ ނަފްސު. އާދެ. وَنَفْسٍ وَمَا سَوَّاهَا. ހާ އޭނީ އައިސް. ނަފްސު އެއީ މުއައްނަސް އެއްޗެއް. އެހެންވީމާ، ނަފްސަށް، އެ ނަފްސަށް ފާފަ ފުއްސަވައިދެއްވާނދޭ. އޭރުން އެ ކުރެވެނީ. اللهم اغفر لها وارحمها. މާނަޔަކީ ފިރިހެނަކަށް އެ އަންހެނެއްގެ ޟަމީރުތައް ބޭނުން ކުރިޔަސް މައްސަލައެއް ނެތް. އޭރުން އެ ވަނީ އެ ނަފްސަށް. ނަފްސެއްތާ އެއީ. އާދެ. ހަމަ އަންހެނެއްގެ ޖަނާޒާގަ ފިރިހެނެއްގެ ޟަމީރު ބޭނުން ކުރިޔަސް މައްސަލައެއް ނެތް. އޭރުން އެ ވަނީ މައްޔިތާއަށް. އާދެ. މައްޔިތު އެއީ ފިރިހެން ގޮތުގަ ބޭނުން ކުރެވޭ ލަފްޒެއް އެ މައްޔިތު. މައްޔިތު އެއީ ފިރިހެން ގޮތުގަ ބޭނުން ކުރެވޭ ލަފްޒެއް. ނަފްސު އެއީ އަންހެން ގޮތުގަ ބޭނުން ކުރެވޭ ލަފްޒެއް. އެހެންމާ ދެގޮތަށް ވެސް ބޭނުން ކުރެވޭނެ މައްސަލައެއް ނޫން އެއީކީ. އެހެންމާ ކޮންމެސް އެއްގޮތަކަށް ދަސްކުރޭ. ދަސްކޮށްގެން ކިޔާ ކޮންމެސް އެއްގޮތަކަށް ރަނގަޅުވާނެ. އާދެ. އާދެ. ހުކުރު ދުވަހު މެންދުރު ބަންގިއަށް ފަހުން އެއްވެސް ސުންނަތް ނަމާދެއް އޮވޭތޯއޭ؟ މިހާރު މެންދުރު ބަންގޭ މި ކިޔަނީ. މެންދުރު ބަންގޭ ކިޔާގެން ނުވާނެ ހުކުރު ދުވަހަށް. އާދެ. އެއީ މައްސަލައެކޭ. މިހާރު ހުކުރު ދުވަހަކު ނޯންނާނެ މެންދުރު ނަމާދު ބަންގޭ. އެއީ ދެން މި ދިވެހިރާއްޖޭގަ އެކަން އެގޮތަށް ކުރީމާ މީހުންނަށް އޮޅިފައި އިންނަނީ ހަމަ މެންދުރު ނަމާދުގެ ވަގުތުގަ އެ ބަންގޭ ގޮވަނީ. އެ މެންދުރު ނަމާދު، ހުކުރު ނަމާދު ވަގުތުވުމުގެ ތަންކޮޅެއް ކުރިން ގޮވޭ ބަންގޭން. އެ އުސްމާނުގެފާނުގެ ޒަމާނުގަ އެކަލޭގެފާނު އިތުރު ކުރެއްވި ބަންގޭން އެއީ. އެއީ ހުކުރަށް ބަންގި ގޮވުމުގެ ގާތްގަނޑަކަށް މިހާރު އަންދާޒާ ކުރަންޏާ، އެއީ ގާތްގަނޑަކަށް ބައިގަޑިއިރު ކުރިން. ހުކުރު ނަމާދަށް ބަންގި ގޮވުމުގެ ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ކުރިން އެ ބަންގި ގޮވާނީ. މިހާރު ދެން އެ ފުރަތަމަ ބަންގި މި ގޮވަނީ އެ މަޤްޞަދެއް ވެސް ގިނަ ބައެއް ފަހަރު ހާސިލެއް ނުވޭ. އެ ބަންގޭގެ މަޤްޞަދެއް ވެސް ހާސިލެއް ނުވޭ މިހާރު ބައެއް ފަހަރު. އެއީ މިސާލަކަށް، މެންދުރު ނަމާދު 12 ގަޑި 25، 12 ގަޑި 30 ހާއިރުގަ މެންދުރު ނަމާދު ބަންގެ ގޮވަ، މެންދުރު ނަމާދު ވަގުތު ވާ ކަމުގަ ވާ ނަމަ، ހުކުރު ނަމާދެއް ވަނީ 12 ގަޑި 35ގަ. ހުކުރު ނަމާދު ވަގުތު ވަނީ 12 ގަޑި 35ގަ. 5 މިނެޓު އޭރުން އެ އިންނަނީ ދެ ބަންގެ ދޭތެރޭގަ. މިހާރު އުސްމާނުގެފާނު އެ ބަންގެ އިތުރު ކުރެއްވީ، އެއީ މީސްތަކުން މަދީނާގަ ގިނަވެގެން ގޮސް ހުކުރަށް އަންނަން މީސްތަކުންނަށް ތަންކޮޅެއް އުނދަގޫވީ އެ އެއްބަންގެއާ. އެ ތައްޔާރުވެގެން ނާދެވޭ ބައެއް މީހުންނަކަށް. އަންނަން ވާރަށް ޚުތުބާ ފަށާފަ މި އޮންނަނީ. އެހެންވެގެން އުސްމާނުގެފާނު މީސްތަކުންނަށް ފަސޭހަޔަކަށްޓަކާ ހުކުރު ވަގުތު ވާން އުޅޭކަން އަންގަވައިދެއްވުމަށްޓަކާ އުސްމާނުގެފާނު އިތުރު ކުރެއްވި ބަންގެއެކޭ އެއީ. ﷲގެ ނަބިއްޔާގެ ޒަމާނަކު ވެސް ނެތޭ ބަންގެ. އަބޫބަކުރުގެފާނުގެ ޒަމާނަކު ވެސް ނެތް، ޢުމަރުގެފާނުގެ ޒަމާނަކު ވެސް ނެތް އެ ބަންގެ. ހަމަ އެއްބަންގެ އޭރު ދެނީ ހުކުރު ދުވަހު. ހުކުރަށް އެކަނި ބަންގެ ދެނީ. އުސްމާނުގެފާނު އިތުރު ކުރެއްވި ބަންގެއެއް އެއީ އެ މަޤްޞަދަށްޓަކާ. އެ މަޤްޞަދު ހާސިލް ނުވަންޏާ ކޮބާ އެ ބަންގޭގެ ބޭނުމަކީ؟ އެހެންމާ އެ މަޤްޞަދު ބައެއް ފަހަރު ހާސިލެއް ވެސް ނުވޭ. އެހެންވީމާ އެ ބަންގި ޖެހެނީ މަޤްޞަދު ހާސިލްވާ ގޮތަށް ބައިންދަން ޖެހޭނީ. އެހެންމާ ހުކުރު ވަގުތުވުމުގެ 15 ވަރަކަށް މިނެޓު ކުރިން، ބައިގަޑިއެއްހާއިރު ކުރިން ގޮވާ އެ ބަންގެ. އޭރުން ކަމުދާނީ. މެންދުރު ބަންގޭ ގޮވީމަ، ކީމަ ކަމަކު ނުދޭ އެ ބަންގެއަކަށް. އޭރުން އެ އާ ކަމަކަށް އެ މީހުންނަށް ވަރަށް ބޮޑަށް އޮޅުން އަރާ މައްސަލައެއް. ވަރަށް ބޮޑަށް އޮޅުން އަރާފަ އިންނަނީ މައްސަލައިގަ. ސުވާލުވެސް މިއޮތީ އެގޮތަށް ހަމަ އިނގޭތޯ. ދެން މެންދުރު، ދެން އެ ބަންގެ ގޮވީމާ ސުންނަތް ކުރާކަށް ނުޖެހޭނެ. ސަބަބަކީ އެއީ ހުކުރު ދުވަހުގެ އިހު ސުންނަތެއް ނޯންނާނެ ހުކުރުގެ. ހުކުރުގެ ނޯންނާނެ އިހު ސުންނަތެއް. އެހެންވީމާ ހުކުރު މިސްކިތަށް، ހުކުރު ދުވަހު މިސްކިތަށް އާދެވޭ މީހާ، އިމާމް މީހާ މިންބަރަށް އަރަންދެން އޭނާ ސުންނަތް ނަމާދު ކުރެވޭނެ. ހަމަ ބޭނުން ވަރަކަށް. ބޭނުން ވަރަކަށް އިމާމް މީހާ މިންބަރަށް އަރަންދެން ހަމަ އޭނާ ސުންނަތް ނަމާދު ކުރަންވީ ހަމަ މައްސަލައެއް ނެތް. އޭނާ ﷲ މިންވަރު ކުރެއްވި ވަރަކަށް ކުރާށޭ އޮތީ އަންގަވާފަ. އެހެންވީމާ އޭނާއަށް ހަމަ ސުންނަތް ކުރެވޭނެ. އެކަމަކު މެންދުރު ނަމާދު އެ ގޮވާ ބަންގެ، އެ ބަންގެއަށްފަހުގަ ސުންނަތެއް ނޯންނާނެ. މިހާރު މީހުން މި ހަދާ ގޮތަކީ އެ ބަންގެ ގޮވީމާ މެންދުރު ނަމާދުގެ އިހު ސުންނަތްކަމުގަ ހަދާގެން ސުންނަތް މި ކުރަނީ. އެ ބިދުޢައެއް އެއީ. އެގޮތަށް ކަންތައް ކުރުމަކީ ބިދުޢައެއް. މެންދުރު ނަމާދު އިހު ސުންނަތެއް ނުކުރެވޭނެ ހުކުރު ދުވަހަކު. ހުކުރު ދުވަހަކު ނުކުރެވޭނެ މެންދުރު ނަމާދު އިހު ސުންނަތެއް. ހުކުރު ވާޖިބު ނޫން މީހުންނަށް ކުރެވޭނީ. ހުކުރު ވާޖިބު ނޫން މީހުންނަށް ކުރެވޭނީ އިހު ސުންނަތް މެންދުރު ނަމާދު. އާދެ. އަނބުރާ ދޭ ގޮތަށް އެހެން މީހުން ތިމާ އަތުން ނަގާފައިވާ ފައިސާ އަނބުރާ ލިބޭނެ ވަކި ދުވަހެއް ނޭނގޭއިރު، އެ ފައިސާއިން ޒަކާތް ނެރެން ޖެހޭނެތޯ؟ އަދި ނެރެން ޖެހޭ ނަމަ ނެރޭނީ ކިހިނެއްތޯ؟ ލިބެންދެން ހަމަ ކޮންމެ އަހަރަކުވެސް ނެރެން ޖެހޭނެތޯ؟ މިހާރު ދަރަނިއެއް ގޮތުގަ މީހަކު ފައިސާ މީހެއްގެ އަތުން ނަގައިފި ކަމުގަ ވާނަމަ، އެ ދަރަނި ނެގި މީހާ އެ ފައިސާއިން ޒަކާތް ދައްކަން ޖެހޭނީ. މިހާރު ދަރަނި ނެގި ހިސާބުން ފެށިގެން އެއީ އެ ދަރަނި ނެގި މީހާގެ މިލްކަކަށް ވާނީ، އޭނާ އެ އަދާކޮށްފުމަށް ދާންދެން. އޭނާ އެ އަދާކޮށްފުމަށް ދާންދެން އެއީ އޭނާގެ މިލްކެއް، އެއީ އޭނާ އެއިން ތަޞައްރަފް ކުރާނީ. އެ ފައިސާއިން ތަޞައްރަފް ކުރާނީ އޭނާ. މުދަލުގެ ވެރި ފަރާތަށް އެ މުދާ މިލްކުވެގެން އަންނާނީ އޭނާ އެ އަދާ ކުރީމާ. އަދާ ކުރާ ހިސާބުން ފެށިގެން އޭނާ އޭގެން ޒަކާތް ދައްކަން ޖެހޭނީ. މުދަލުގެ ވެރި ފަރާތުން. އެ ދަރަނި ނަގާ މީހާ އެ ދަރަނި ނެގީމާ އެ އޮތީ އޭނާގެ މުދަލަކަށް ވެފަ އޭރުން. އޭނާ ޖެހޭނީ އޭގެން ޒަކާތް ދައްކަން އެ އަދާ ކުރެވެންދެން. އަދި މުއްދަތެއް ނެތްގޮތަށް ނެތް ކަމުގަ ވިޔަސް ހަމަ އެ ދެއްކެންދެން އޭނާ ޖެހޭނީ އޭގެން ޒަކާތް ދައްކަން. ދަރަނި ނެގި މީހާ. އާދެ. ކޯޑިނޭޝަން މީޓިންތަކުގަ އަދި ޓީޗަރުންގެ މީޓިންތަކުގަ ނުވަތަ އެސްއެމްޓީގެ ބައްދަލުވުންތަކުގަ ދަރިވަރުންގެ ވާހަކަ ދެއްކުން އެއީ ޣީބާގެ ތެރެއަށް ވަންނާނެ ކަމެއްތޯ، ފާފަވެރިވާނެ ކަމެއްތޯ؟ އާދެ، އެއީ ޣީބައެއް ނޫން، އެއީ މަސްލަހަތަށްޓަކާ ކުރެވޭ ކަމެއް. އެއީ ދަރިވަރުންގެ މަސްލަހަތަށްޓަކާ އެ ކުދިންގެ ވާހަކައެއް ދެކެވެނީ. ދެން މިސާލަކަށް ހުރެދާނެ ޣީބައެއް ވެދާނެ ކަންތައްތައް. އެ ކުދިންގެ އައިބަކަށްވާ ކަހަލަ ކަންތައްތައް. އައިބުގެ ވާހަކަތައް ދައްކައިފިއްޔާ ޣީބައެއް ވާނެ. އެ ކުދިންގެ އައިބަކަށްވާ ގޮތަށް، އެ ކުދިންނަށް އައިބަކަށްވާ ގޮތަށް އެކަކު އަނެކަކަށް އެ ކުދިންގެ ވާހަކަ ދައްކާ ވަރަށް ގިނައިން. އެގޮތަށް ވެސް ދައްކާ ވަރަށް ގިނައިން. އަންހެން ޓީޗަރުން އަދި ޚާއްޞަކޮށް، ދެން އަންހެނުންނަކީ ޣީބާގެ ބައެއްތާ. އެއީ އެ ޙަދީޘްގެ ވެސް މި އިންނަނީ އެމީހުން ނަރަކާގެ އެންމެ ގިނަވި އެއް ސަބަބަކީ ވެސް އެއީ ޣީބަ ބުނާލެއް ގިނަ ކަމުން އެމީހުން. އެ ދެން ހަމަ ހުރިހާ ޒަމާނެއްގެ ހުރިހާ ގައުމެއްގެ މީހުން ހަމަ ކުރާ ކަމެއް އެ އަންހެން ވެރިން. އޭގެ މީހުންގެ ހޮބީއަކަށް ވެފަ އޮންނަނީ އެކަންތައް، ޣީބަ ބުނުން. އެހެންވީމާ، އެ ކުދިންގެ އައިބަކަށްވާ ގޮތަށް ވާހަކަ ދައްކައިފިއްޔާ ޣީބައެއް ވާނެ. އެނޫން ގޮތަކަށް މިސާލަކަށް އެ ކުދިންގެ މަސްލަހަތާ ގުޅޭ ވާހަކަތައް ދެއްކުން އެއީ ޣީބައެއް ނޫން އެއީކީއެއް. އެ ނުވާނެ ޣީބަޔަކަށް. އާދެ. ދެން މި ސުވާލަކީ، ވަޒީފާގެ ގޮތުން ގެސްޓުންގެ ލަންޗް ވަގުތާ ދިމާވާތީވެ، ކޮންމެ ހަފްތާއެއްގެ ވެސް ހުކުރު ދުވަހެއްގަ ޑިއުޓީއަށް އަދާކުރަން ޖެހޭ. އެހެންވެ، ހުކުރުގެ ޖަމާޢަތަށް ނުދެވޭތީވެ، މެންދުރު ނަމާދު ކޮށްލުމުން ފުދޭނެތޯ؟ ތީ ކުރިން ވެސް ކުރި ސުވާލެއް. ކުރީގެ ވެސް މި ކުރީގެ ވެސް އޮތް ސުވާލެއް ތިޔާ. މިހާ ވަރަށް ގާތުން ކުރެވިފައި އިން ސުވާލެއް ތި. އާދެ. މިހާރު ދެން ތަކުރާރުކޮށް ޖަވާބު ދިނުމަކީ މައްސަލައެއް ނޫންތާ. އާދެ. އާދެ، މިހާރު ތީގަ ހަމަ އެ ދުވަހު ދިން ޖަވާބު ހަމަ އަޅުގަނޑަށް ދެވޭނީ. މިހާރު އެމީހުންގެ މަސްލަހަތަށްޓަކާ ހުކުރު މި ދުއްވާލަނީ. ހުކުރު މި ދުއްވާލަނީ އެމީހުންގެ މަސްލަހަތަށްޓަކާ. އެހެންމާ އެއީ ވަރަށް ދެރަ ކަމެއް ހަގީގަތުގަ. ދެން މި ބުނަނީ މެންދުރު ނަމާދުކޮށްގެން ވާނެ. ހުކުރު ނަމާދު އެއީ އޭނަ ވާޖިބެއް އެއީ. ހުކުރު ނަމާދަކީ ވާޖިބެއް އެއީ. އެ ރަށުގަ ގާއިމްވެ ހުންނަ މީހާއަށް ވާޖިބުވާނެ ހުކުރު ނަމާދު ކުރުން. ދެން އެމީހުންގެ މަސްލަހަތަށްޓަކާ އަދި ކާފަރު ބައެއްގެ ޚިދުމަތުގަ، ޣައިރު މުސްލިމު ބައެއްގެ ޚިދުމަތުގަ އެމީހުންނަށް އެ ޚިދުމަތްކޮށްދިނުމަށްޓަކާ ހުކުރު ވަގުތު ދުއްވާލުން، ހުކުރު އަޅާފަ ދެން މެންދުރު ނަމާދު ކުރުން ފާފަވެރިވާނެ. ފާފަވެރިވާނެ. އެއީ ހުކުރަކީ ހަމަ އައިނީ ފަރުޟެއް އެއީ. ހުކުރަކީ ރަށުގަ ގާއިމްވެ ހުންނަ މީހާއަށް އައިނީ ފަރުޟެއް އެއީ. އެހެންމާ އެ ގޮތަށް އެމީހުންނަށް ކާންދިނުމަށްޓަކާ އެމީހުންގެ ޚިދުމަތުގަ އެ ކަންތަކެއް ނުކުރެވޭނެ. ދެން މިސާލަކަށް ކުރިން ވެސް އަޅުގަނޑު ބަޔާންކޮށްފަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވާ މީހާ، ދީން ބޭނުންވާ މީހާ، އޭނަޔަށް އޮންނާނެ ބައިވަރު މަގުތައް. މިހާރު މި ޔޮޓުތަކުގެ މި ސަފާރީތަކުގަ އުޅޭ މީހުން ވެސް، އެމީހުން ރޯދަ ވީއްލާ ގަޑީގަ ވެސް ހަމަ އެމީހުން ވެސް އިޙްތިރާމް ކުރޭތޭ ދީނަށް ލޯބި ކުރާ މީހުންނަށް. ގެސްޓުން ވެސް އިޙްތިރާމް ކުރޭ. ނަމާދު ކުރާ މީހުންނަށް ވަރަށް މަދުތާ މި ސަފާރީއެއްގަ އުޅޭ މީހުންގެ ތެރެއިން ނަމާދު ކުރާ މީހުން. އޭގެ މި ބުނި ދީނީ ކަމެއް ހުންނަ މީހަކު ދެން ވަރަށް މަދުތާ. އެމީހުން ނަމާދު ކުރާއިރުގަ އެމީހުން އެކަކު އަނެކަކަށް އެބަ އޮންނަ ވާހަކަ ވެސް ނުދައްކާށޭ. އޭނައަށް އުނދަގޫވާނެ. އަހަރެމެންނަށްވުރެ ބޮޑަށް އެމީހުން އެބަ ބަލާ އެކަމަށް. ރޯދަ ވީއްލާ ގަޑިއަށް އެތަނަށް އެއިން މީހަކު އައުން ވެސް އެމީހުން މަނާ ކުރޭ އެބަ. އެމީހުން ރޯދަ ވީއްލާ މީހުންނަށް އުނދަގޫވެދާނެތީ. އެހާ އިޙްތިރާމް ކުރޭ މީހުން. އެކަމަކު އަހަރެމެން މި ދީންވެރިންނޭ ކިޔައިގެން އުޅޭ މީހުންނަށް ދީނަކަށް ލޯތްބެއް ނުކުރޭތޭ. އެއީތާ އެންމެ ހައިރާންވާން ޖެހޭ މައްސަލައަކީ. މުސްލިމުންނޭ ކިޔައިގެން މި އުޅޭ މީހުން ނުކުރޭ ދީނަކަށް އެއްވެސް ލޯތްބެއް. އެއްވެސް އިޙްތިރާމެއް ނުކުރޭ. އެ މީހުން އެބަ ކުރޭ މާބޮޑަށް އިޙްތިރާމް. އެ މީހުން ވެސް އެބަ ދަނޭ އެކަން. މި މަތިންދާ ބޯޓު ފަހަރުގަ ނަމާދު ކުރާއިރުގަ އެ މީހުން އެބަ މުސައްލަ ވެސް އަޅައިދޭ އެބަ އައިސް. ނަމާދު ކުރަން ފެށީމަ އައިސް މުސައްލަ ވެސް އަޅައިދޭ އެބަ. އާދެ. އެ މީހުން ވެސް އެ ދީނަކަށް އެ އުޅޭ ބަޔަކު، އެ ދީނަކަށް ކަންތައް އަމަލު ކުރަން އެ މީހުން ވެސް ހަމަ ރުހެތޭ، މައްސަލައެއް ނޫނޭ އެއީކީ. އެހެމަ އެ މީހުން ވަކި މައްސަލަ ޖައްސާނެހޭ ސުވާލަކީ އެ ހުކުރު ވަގުތުގަ އޭނަ ހުކުރަށް ގޮއްސިއްޔާ؟ ނުޖައްސާނެ މައްސަލައެއް. ދެން އަނެއްކާ ޝޭހު މިހާރު މީގެ ކުރިން ވެސް ޝޭހު ވިދާޅުވި ކަންނޭނގެ މި މަސައްކަތް ވެސް ކުރަން ޖެހޭނެ. ދެއްތޯ ރިސޯޓްތަކުގަ އުޅޭ މީހުން އެކަން ދީނީ ކަންތައްތައް އެގޮތަށް ހުންނަ ކަންކަން ރަނގަޅު ކުރަން ވެސް. ރަނގަޅު ކުރެވޭތޯ ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. މަސައްކަތް ކުރީމާ އެ ކަންތައްތައް ހުޅުވިގެން ދާނެ. އާދެ. ދޫދެވިގެން ދާނެ އެ ކަންތައްތަކަށް. މިހާރު އެއްވެސް ބަޔަކު ދެން މަސައްކަތް ނުކުރީމަ އެ މި މައްސަލަ ޖެހިގެން މި އުޅެނީ. ދެން އޭރުން އެ މީހުންގެ ކޮޅެއް ނުގަދަވާނީ ހައްތާވެސް. އެ މީހުންގެ ކޮޅު ގަދަވަނީ އެއްވެސް މީހަކު ނުހިފާތީ އެ މައްސަލައިގަ. މިހާރު ރާއްޖޭގަ މިއޮން ހުރިހާ އެންމެން ހަމަ އިހްތިޖާޖެއް ކޮށްބަލަ، ތުނބުޅި ބެހެއްޓުން ހުއްދަ ކުރަން ޖެހޭނީ. ތުނބުޅި ބެހެއްޓުން ހުއްދަ ކުރަން ޖެހޭނީ. ކޮންމެސް ވަރަކަށް ހުއްދައެއް ދީފަ ރިސޯޓުތަކުގަ. އާ، ދެން ބައެއް ރިސޯޓުތަކުގަ ހަމަ، ބައެއް ރިސޯޓުތަކުގަ ހަމަ ލާޒިމް އަދިވެސް ހަމަ ބޭލުން. އާދެ. އަނބިމީހާގެ ބައްޔެއްގެ ސަބަބުން ފިރިމީހާ އެއްކޮށް އެއްދާން ކުރަން އުޒުރުވެރިވާ ހާލަތުގަ ފިރިމީހާގެ އެދުން ފުއްދާ ދިނުމާ ދެކޮޅު ހެދިދާނެތޯ؟ މިހާރު އަނބިމީހާއަށް ހަމައެކަނި އެއްދާން ނުކުރިޔަކަސް އެކަން ފިރިމީހާ ކޮށްދެވޭނެ ގޮތްތައް އޮންނާނެ ބައިވަރު. އެ ހުއްދަ. ދެމަފިރިންނަށް އެކަން ހުއްދަ. މިހާރު އަނބިމީހާ ފިރިމީހާގެ އެކަން ހާސިލު ކޮށްދިނުން އެއްގޮތް ނޫން ބައިވަރު ގޮތްތައް ހުއްދަ. އެހެންވީމާ، އެއްދާން ނުކުރިޔަކަސް އެކަން ކޮށްދެވިދާނެތާ ފިރިމީހާއަށް. އެހެންވީމާ، އެއްދާން ކުރުން އެ އުޒުރެއް ކޮންމެ ގޮތެއް ވިޔަސް އޭނާ ބައްޔެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެކަމެއް ނުކުރެވޭނެ. އެކަމަށް އޭނާ އިންކާރު ކުރެވޭނެ. އެއްދާން ކުރުމަށް އޭނާ އިންކާރު ކުރެވޭނެ. އެއީ ޝަރުޢީ ގޮތުން އުޒުރެއް އެއީ. ޝަރުޢީ ގޮތުން އުޒުރެއް އެއީ އޭނާ ފިރިމީހާ އެދޭ ވަގުތުގަ އެކަމަށް އިންކާރު ކުރުން އެ ބައްޔެއް ހުރެއްޖިއްޔާ. ބައްޔެއް ހުރެއްޖިއްޔާ. އެއްވެސް އުޒުރެއް ނެތި އެކަމަކަށް އިންކާރެއް ނުކުރެވޭނެ. އަނބިމީހާއަކަށް އިންކާރު ކޮށްފިއްޔާ އެރޭ އޭނާ ރުޅިއައިސްގެން ހާލުގަ ފިރިމީހާ ނިދާފި ކަމުގަ ވެއްޖިއްޔާ ހެނދުން ވާންދެން މަލާއިކަތް ބޭކަލުން އަންހެން މީހާ ލަޢުނަތް ދޭނެ. ހެނދުން ވާންދެން މަލާއިކަތް ބޭކަލުން ލަޢުނަތް ލެއްވުމަށް ދުޢާ ކުރައްވާނެ. އެހެންވީމާ، އެ އުޒުރެއް އޮތްޖިއްޔާ އޮތީ އުޒުރު. އެކަމުން އުޒުރު އޮތީ މަނާވެގަތުމުގެ އުޒުރު. ދެން އެނޫން ބައިވަރު ގޮތްތައް ހުންނާނެ އޭނާ އެކަން ކޮށްދެވޭނެ ފިރިމީހާއަށް. މަނާ ނޫން ގޮތްތައް ދެން. މަނާ ނޫން ކޮންމެ ގޮތެއް ދެން ހަމަ ހުއްދަ. އާދެ. ނަމާދުގަ ހަށަން ބަންނަން އޮންނަ ތަނާ މެދު ޢިލްމުވެރިން ޚިލާފުވެފައިވާ ވާހަކަ އަޑުއަހަމެ، މީގެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، ނަމާދުގަ ހަށަން ބަންނަން އޮތީ މޭމަތީގަ ހަށަން ބަންނަން. ދެން އެއްވެސް ތަނެއްގަ ހަށަން ބަންނާކަށް ނެތް ޞައްޙަ ދަލީލެއް އައިސްފައެއް. މިހާރު ހަށަން ބަނުން މި އޮންނަނީ މަޒުހަބުތަކުގަ ތަފާތު. މިހާރު މިސާލަކަށް މި އޮންނަނީ ޙަނަފީ މަޒުހަބުގަ ފޫޅުން ތިރީގަ. ޙަނަފީ މަޒުހަބުގަ ފޫޅުން ތިރީގަ. ޝާފިޢީ މަޒުހަބުގަ އޮންނަނީ ބަނޑުގަ. ޙަންބަލީ މަޒުހަބުގަ ވެސް މޭމަތީގަ. ޙަންބަލީ މަޒުހަބުގަ ބަނޑުގަ ބަނުން ވެސް އެބައިން. ދެން މި އޮންނަނީ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ އަހުލުވެރިންގެ އަރިހުގަ މޭމަތީގަ. މިހާރު މީގަ ބަނޑުގަ ބަންނާކަށް ނެތް ޟަޢީފު ޙަދީޘެއްވެސް، ޞަޙީޙު ޙަދީޘެއްވެސް، އެއްވެސް ދަލީލެއް ނެތް ބަނޑުގަ ބަންނާކަށް، ހަށަން ބަންނާކަށް. ދެން ޟަޢީފު ޙަދީޘެއް އެބައިން ފޫޅުން ތިރީގަ ހަށަން ބަންނަން. ޙަނަފީ މަޒުހަބު މީހުން ގެނެސްފަ އެބައިން ޟަޢީފު ޙަދީޘެއް، ޞައްޙައެއް ނޫން، ފޫޅުން ތިރީގަ ހަށަން ބަންނަން. ދެން މޭމަތީގަ ހަށަން ބަންނަން އިން ޙަދީޘެއް ޙަސަން ދަރަޖާގެ ޙަދީޘެއް އެއީ، އެމަ އެ ޙަދީޘަށް ޢަމަލު ކުރެވޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެ ވާއިލް ބުނު ޙުޖުރު ރިވާ ކުރައްވާފައި އިން ޙަދީޘް، އެ ޙަދީޘް ޙަސަން ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފައި ވަނީ ޙަދީޘްގެ ޢިލްމުވެރިން. އެމަ އެ ޙަދީޘްގެ މައްޗަށް ބިނާކޮށް އެ ޙަދީޘަށް ޢަމަލު ކުރެވޭނެ. މޭމަތީގަ ހަށަން ބަންނަން. ވާއިލް ބުނު ޙުޖުރު ރިވާ ކުރައްވާފައިވަނީ ތިމަން ކަލޭގެފާނު ﷲގެ ނަބިއްޔާގެ ފަހަތްޕުޅުގަ ނަމާދު ކުރެއްވީމޭ. އެކަލޭގެފާނު ވާތްޕުޅު މަތީ ކަނާތްޕުޅު ބާއްވަވާ މޭމަތީގަ ހަށަން ބެންނެވި. އެހެންމާ ޞަރީޙަކޮށް އެނީ ހަމަ ބަޔާންވާން އެނީ މޭމަތީގަ ހަށަންބެއް ނެތް ކަމަށް. އެހެންމާ މޭމަތީގަ ހަށަން ބަންނަން ޖެހޭނީ. އެކަން އޮތީ ހަމަ ސާބިތުވާ ޞައްޙަ ޙަދީޘް. އާދެ. އާދެ. ﷲގެ ޙަޟްރަތުގަ މާތް ބަހެއް ނުވަތަ އެއްބަހަށްވުރެ ބަރަކާތްތެރި އަނެއްބަހެއް ވޭތޯ؟ ކާ ގޮތަކަށް ސުވާލު. ﷲ ޙަޟްރަތުގަ ވަކި މާތް ބަހެއް ނުވަތަ އެއްބަހަކަށްވުރެ ބަރަކާތްތެރި އެހެން ބަހެއް ވޭތޯއޭ؟ އަޅުގަނޑަކަށް ސީދާ މީގެ މުރާދެއް ނޭނގެ. އިނގޭތޯ؟ އެއްބަހަކަށްވުރެ މާތް އަނެއްބަހެއް. އާދެ. އެ ގޮތަށް ހަމަ އެބަ ހުރި ބައިވަރު ދޯ ބަސްތައް. މިހާރު لا إله إلا الله އެ ކަލިމަ އެއީ އެންމެ މާތް ކަލިމަ. އެއީ ތައުޙީދުގެ ކަލިމަ، އެއީ އެންމެ މާތް ކަލިމަ. އެހެންވީމާ އެބަ ހުރިތާ އެއްބަހަކަށްވުރެ މާތް އަނެއްބަސް. އާދެ. އެހެންވީމާ މާތް ބަސްތައް އެހެރީ ހައްތާ ޒިކުރުގެ ބަސްތައް އެއީ މާތް ބަސްތައް. ދެން އެ ބަސްތަކަށްވުރެ ހަމަ އެއްބަސް އަނެއްބަހަށްވުރެ މާތް ބަސްތައް އެހެރީ. لا إله إلا الله އެންމެ މާތް ބަސް. لا حول ولا قوة إلا بالله ވަރަށް މާތް ބަހެއް. އެގޮތަށް ހަމަ އެއްބަހަށްވުރެ އަނެއްބަސް މާތްކޮށް އެބަ ހުރި ﷲގެ ޙަޟްރަތުގަ ވެސް. އާދެ. އާދެ. ހަމަ އެފަދައިން މީސްތަކުންނަށް ބަސް ބުނާއިރު ވެސް، މީސްތަކުންނަށް ބަސް ބުނާއިރު ވެސް ހަމަ ﷲގެ ޙަޟްރަތުގަ އެއްބަހަށްވުރެ އަނެއްބަސް މާތްވެގެން ދާނެ. އާދެ. އެއްބަހަށްވުރެ އަނެއްބަސް މާތްވެގެން ދާނެ. އެއީ އެ ބުނާ ބަސް، އެ ބުނާ ބަހުގަ އެ މާތްކަން އެކުލެވިގެންވާ މިންވަރަކުން އެ ބަސް މާތްވެގެން ދާނެ އަނެއް ބަހަށްވުރެ ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ. އެ މީސްތަކުންނާ ވާހަކަ ދައްކާ އުޅޭ ބަސްތަކުގަ ވެސް ހަމަ. އާދެ. އާދެ. ވަރިކޮށްފަ ހުންނަ ތިބޭ މީހުން، ދެމަފިރިން 3 މަސް ނުވަނީސް އަނބިފިރިކަމުގެ ގުޅުން ހިންގާފި ކަމަށް ވަންޏާ ކާވެނި ރުޖޫޢަ ވާނެތޯ؟ އާދެ، މިހާރު ތީ އަސްލު ހަގީގަތުގަ ބޮޑު މައްސަލައެއް ތީ. މިހާރު ޝަރުޢީ ގޮތުން ވާނެ. ޝަރުޢީ ގޮތުން ވާނެ. މިހާރު ބައެއް ޝަރުޢީ ކަންތައްތަކަކީ މަސްލަހަތާ ޚިލާފުވާނަމަ އެ ކަންތައްތައް މަނާވެގެންދާ ކަންތައްތައް. އާދެ. ބައެއް ހުއްދަ ކަންތައްތައް، ޝަރީޢަތުގަ ބައެއް ހުއްދަ ކަންތައްތަކަކީ އެއީ މަސްލަހަތާ ޚިލާފުވާ ކަމުގަ ވާނަމަ އެ ކަންތައް މަނާވެގެންދާ ކަންތައްތައް ތި ހުންނަނީ. މިހާރު ދެމަފިރިން އެގޮތަށް ވަރިކޮށްފަ ތިބޭ، ރުޖޫޢަ ވަރިޔަކުން ވަރިކޮށްފަ ތިބޭ ދެމަފިރިން، އެ ދެމަފިރިން އެއްދާން ކޮށްފިއްޔާ އެއީ އަދި ރުޖޫޢަ ކުރުމުގެ ނިޔަތެއް ނެތަސް، އެއްދާން ކޮށްފިއްޔާ ރުޖޫޢަ ވާނެ. އާދެ. ރުޖޫޢަ ވާނެ. ދެން އޭގެ މަސްލަހަތާ ޚިލާފު ކަންތައްތައް އެބަ ނިކުމެގެން އެބަ އާދޭ. އެ މިސާލަކަށް އެއްކަމަކީ އެއީ ދެމީހުން ވަރިކުރި ކަމެއް ނޭނގެ ކޯޓަކަށް. އެއްކަމަކީ ވަރި ސާބިތު ކޮށްފަ ނެތިއްޔާ، ވަރި ސާބިތު ކޮށްފަ ނެތިއްޔާ ވަރިކުރި ކަމެއް ނޭނގެ، މި ވަރިކުރިކަން ނޭނގި މިއޮތީ ރުޖޫޢަ ކޮށްފަ. ދެން މިސާލަކަށް ދެމީހުން މައްސަލައެއް ޖެހިގެން ކޯޓަށް ރުޖޫޢަ ކުރަން ގޮއްސިއްޔާ، ކޯޓަށް ފަސްޚު ކުރަން، ކާވެނި ފަސްޚު ކުރަން ގޮއްސި ކަމުގަ ވާނަމަ، ކޯޓުން ކިހިނެއް ފަސްޚު ކޮށްދޭނީ ކާވެނި؟ އާދެ. ކޯޓަކަށް ނޭނގެ މީހުން ރުޖޫޢަ ކުރިކަން އެނގޭކަށް. ކޯޓަކަށް ނެތް ރުޖޫޢަ ކުރިކަން އެނގޭކަށް. ކޯޓަށް ރުޖޫޢަ ކުރިކަން ނޭނގެންޏާ ކިހިނެއް ކާވެނި ރޫޅައިލަދޭނީ ކޯޓުން؟ އެކަހަލަ މަޅިތަކުގަ އެބަ ޖެހޭ ބައެއް ފަހަރު. މީ ހަމަ ވަރަށް ގިނަ އަޅުގަނޑަށް އަންނަ ސުވާލެއް. ދެން އަޅުގަނޑުމެން މިތިބެނީ ދޯ ޖަވާބު ދޭން. އާދެ. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނަ އަންނަ ސުވާލެއް މި ރާއްޖެ ތެރެއިން އެގޮތަށް މިހާރު ވަރަށް ގިނަ މީހުން ރުޖޫޢަ ކުރޭ. ވަރަށް ގިނަ މީހުން ރުޖޫޢަ ކޮށްފަ، އެގޮތަށް ވަރިކޮށްފަ ރުޖޫޢަ ކޮށްލައިގެން މި ތިބެނީ. ދެން ދުވަސްކޮޅަކުން ކަނޑަ ފިރިމީހާ ކޮންމެސް މައްސަލައެއް ޖެހިގެން ނުބައި މަގަކުން އަޅައިގެން އަނބިމީހާ ފިރިމީހާ ކިބައިން ސަލާމަތްވާން ބޭނުންވާ ހާލަތަށް އަންނައިރުގަ އަނބިމީހާއަކަށް ނޯވޭ ފިރިމީހާ ކިބަކުން ސަލާމަތްވެވޭކަށް. ކޮންތާކަށް ދާނީ އޭނަ ސަލާމަތްވާން؟ ފިރިމީހާ އެބުނަން ނުކުރާނަމޭ ވަރިއެއް. ދެން އަނބިމީހާ އޭނަގެ ވަކިގަނޑުން ސަލާމަތްވާ ކޮންތާކަށް ދާނީ؟ ކޯޓަކަށް އެނގިފައެއް ނެތް އެ ދެމީހުން ރުޖޫޢަ ކުރި ކަމެއް. ދެން މި ގުޅަނީ ޝޭހަކަށް، އޭގެ ހައްލެއް އެބައޮތްތޯ؟ އަމިއްލަ މި ތިބި ރުޖޫޢަ ކޮށްލައިގެން. އަމިއްލަ ރުޖޫޢަ ކުރަން އުޅުން އިރަކު ޝޭހަކަށް ނުގުޅައޭ. އާދެ. މީ ރަނގަޅުތޯ މިކަން މީ ކަމުދާ ކަމެއްތޯ ބަލާކަށް ނުގުޅައޭ ޝޭހަކަށް. އަމިއްލަ މި ތިބި ރުޖޫޢަ ކޮށްލައިގެން މި މަޅި ޖެހުނީމަ ދެން މި ގުޅަނީ ޝޭހަކަށް އެކަމުގެ ހައްލެއް އޮތްތޯ ބަލާ. އެ ވަރަށް ބޮޑު މައްސަލައެއް ހަގީގަތުގައި އެގޮތަށް އަމިއްލަ އަމިއްލައަށް ކަންތައްތައް ކުރުން. އެހެންވީމާ، އެގޮތަށް ރުޖޫޢަ ކުރުން އެއީ ރަނގަޅު ކަމެއް ނޫން. އެއީކީ ހަމަ ކޯޓަށް ގޮސް ހަމަ އެކަން އޮންނަ ގޮތަށް އެކަން ކުރިއްޔާ ހަމަ އެއީ މަސްލަހަތާ އެއްގޮތްވާނީ އެގޮތަށް ކަންތައް ކުރިއްޔާ. ހަމަ ހެކިވެރިން ހެކިކޮށްފަ ހަމަ ކާވެނި ރުޖޫޢަ ކުރީމާ އެއީ މަސްލަހަތާ އެއްގޮތްވަނީ އެގޮތަށް ކަންތައް ކުރީމާ. އާދެ. އެހެންނޫނީ މަސްލަހަތާ ފުށުއަރާ އެބަ، މަސްލަހަތާ ފުށުއެރީމާ ވަރަށް ގިނަ ފަސާދަތައް ނިކުމެގެން ދާނެ. މިހާރު މުޖުތަމަޢުތައް މި އޮންނަ ގޮތުން، މިހާރު މުޖުތަމަޢުތަކަކީ އެހާ ދީންވެރި މުޖުތަމަޢުތަކެއް ނޫން. އެގޮތަށް އަމިއްލަ އަމިއްލައަށް ރުޖޫޢަ މި ކުރަނީ މީހުން އެހާ ދީންވެރިއެއް ނޫނޭ، ތެދުވެރިވާކަށް. ތެދުވެރިއެއް ނޫނޭ އެހާ މީހުންނެއް. އެހެންމާ ރުޖޫޢަކޮށްފަ އަދި ވަރިކޮށްފަވެސް ވަރި ކުރިކަމަކަށް ނުވޭ ބައެއް މީހުން. އެމީހުންނަކަށް ނޭނގެ މީ މަޖަލަށް ކުރިޔަކަސް ވާ ކަމެއް ކަމަކަށް. އެހާ ދީންވެރިއެއް ނޫން މީހުންނެއް، ތެދުވެރިއެއް ނޫން. އެހެންވީމާ، އެކަހަލަ ކަންތައްތަކުގަ މަސްލަހަތަށް ރިޢާޔަތް ކުރަން ޖެހޭނެ. އެހެންވީމާ، ހަމަ ކޯޓަށް ގޮސް ޖެހޭނެ ރުޖޫޢަ ކުރަން. ކޯޓަށް ގޮސް ރުޖޫޢަ ކުރަން ޖެހޭނެ. އޭރުން ފަހުން މައްސަލައެއް ދިމާއެއް ނުވާނެ ފަހަކުންނެއް. އެއީ ފަހުން ދިމާވެދާނެ މައްސަލަޔަކަށްޓަކާ އެގޮތަށް ކޯޓަށް ގޮސް ރުޖޫޢަ ކުރަން ޖެހޭނެ. އެއީ ބުއްދިވެރި ގޮތަކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ކަރުގަ އަތްލީމާ ނާރު ރަނގަޅުވާ ކަމަށް އަތްލާ މީހާ ދެކުމަކީ ޙުކުމީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯ؟ އަދި ދާ މީހާ އެކަން ގަބޫލުކުރުމަކީ ޙުކުމީ ގޮތުން އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ ކަރުގަ އަތްލީމާ؟ ކަރުގަ އަތްލީމާ އޭނާގެ އަތްލީމާ ނާރު ރަނގަޅުވާ ކަމަށް މިހާރު ވަކި މީހަކު އެގޮތަށް އަތްލީމާ އެގޮތަށް ރަނގަޅުވާ ކަމަށް ދެކުމަކީ އެއީ ޝިރުކެއް އެއީ. އާދެ. ޝިރުކުގެ ތެރެއަށް ވަދެގެން ދާނީ ވަކި މީހަކު. އެކަމަށް މިސާލަކަށް ނާރު އެރީމާ ވަކި ތަނެއްގަ ތެޔޮލީމާ އެބަ ރަނގަޅުވޭ އެބަ. އާދެ. އެ ވަކި ތަނަކާ އެބަ އިނދެ ގުޅެފަ. މިހާރު ކަރަށް ނާރު އެރީމާ އެހެން ތަނެއްގަ އެބަ ތެޔޮ ދަމާ އެބަ. އެހެން ތަނެއްގަ ތެޔޮ ދެމީމާ އެބަ ކަރުގެ ނާރު އެބަ ރަނގަޅުވޭ އެބަ. އެހެންމާ އެ ކަހަލަ ކަންތައްތައް އެ ތަޖުރިބާގެ ދަށުން ކަންތައްތައް އެގޮތަށް ކުރުން އެއީ މައްސަލައެއް ނޫން އެއީކީ. އަދި އެގޮތަށް ކަންތައް ކުރީމާ ރަނގަޅުވާނެ ކަމަށް ދެކުން އެވެސް މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އެކަމަށް މީގެ މި މައްސަލަ ޖެހެނީ ވަކި މީހަކު އަތްލީމާ އެ ރަނގަޅުވާނެ ކަމަށް ދެކުން. މީނަ އަތްލައިފިއްޔާ އެ ނާރުވެސް ރަނގަޅުވާނެ އެގޮތަށް ދެކުން އެއީ ޝިރުކެއް. އޭރަށް ވާނެ ޝިރުކުގެ ތެރެއަށް ވަދެގެން ދާނެ. އާދެ. އާދެ. އަންހެނަކަށް މަޙްރަމަކާ ނުލާ ދަތުރު ކުރެވޭނެ އެއްވެސް ސަބަބެއް ދީނުގަ ވޭތޯ؟ މިހާރު ތިން ދުވަހަށްވުރެ ދިގު ނޫން ދަތުރެއް ކުރެވިދާނެ ކަމަށް އެ އޮންނަނީ ޙަދީޘްގަ. މިހާރު ތިން ދުވަހަށްވުރެ ދިގު ދަތުރެއްގަ ވެއްޖެޔާ މަޙްރަމަކާ އެއްކޮށް ނޫނީ ގޮސްގެން ނުވާނެ ކަމަށް ޙަދީޘްގަ އޮތީ. އެމަ އޭގެ މާނަޔަކީ ކުރުކުރު ދަތުރަށް ދެވިދާނެ މަޙްރަމެއް ނުލާވެސް. ކުރުކުރު ދަތުރުތަކުގަ. އާދެ. މިސާލަކަށް މި ކައިރި ކައިރި ހުންނަ ރަށްރަށަށް އެއީ މައްސަލައެއް ނޫން އެއީކީ މަޙްރަމެއް ނެތި ދިޔުމެއް އެއީ. އެހެންވީމާ ދެން އެކަމަކު މިސާލަކަށް މިހާރު ތިން ދުވަސް ވެއްޖެޔާ ބެލިދާނެ މުޅި ދުނިޔޭގެ އެއްކޮޅުން އަނެއްކޮޅަށް ވެސް. އާދެ. އެހެންނު؟ މިހާރު ތިން ދުވަހުން ދަތުރުކޮށްލެވޭނެ މުޅި ދުނިޔޭގެ އެއްކޮޅުން އަނެއްކޮޅަށް. އާދެ. އެހެންވީމާ އެ ސީދާ ތިން ދުވަހަކަށް ނޫން މިހާރަކު ބަލާނީ. ސީދާ ތިން ދުވަހަކަށް ނޫން ބަލާނީ. މިހާރު ބަލަން ޖެހޭނީ އޭގެން ނިކުމެދާނެ ނުރައްކަލަކަށް. އާދެ. އެއަށް ބަލާފަ އެ އަމާންކަން އިނދެއްޖިޔާ ދަތުރު ދާނީ މަޙްރަމަކާ ނުލާ. އަމާންކަން ނެތިއްޖެކަށް ގޮސްގެން ނުވާނެ މިހާރު ކިތަންމެ ކުރު ދަތުރަކަސް. އާދެ. އެއީ މިހާރު ސްޕީޑް ލޯންޗް އެއްޗީގަ މި ދަތުރު ކޮށްލަނީ އޭރުގަ ތިން ދުވަހުގެ ދަތުރު މިހާރު 15 މިނެޓުން. އެހެންނު؟ 15 މިނެޓުން ކަޑައްތު ކޮށްލާނެ މިހާރު. އޭރުގެ ތިން ދުވަހުގެ ދަތުރު މިހާރު. އާދެ. އެހެންވީމާ، މިހާރު ދެން ބަލަން ޖެހޭނީ އެ ނިކުމެދާނެ ނުރައްކަލެއްގެ އަމާންކަމާ ނާމާންކަމާ. އެހެންވީމާ ނުރައްކަލެއް ނިކުމެދާނެ ކަމުގެ ބިރު އޮވެއްޖިއްޔަކާ ގޮސްގެން ނުވާނެ. ނުރައްކަލެއް ނުނިކުންނާނެ ކަމުގެ ޔަގީންކަން އޮވެއްޖިއްޔާ މައްސަލައެއް ނެތް ކުރުކުރު ދަތުރުތައް ކޮށްލިޔަސް. އާދެ. އާދެ. މޫނު ބުރުގާއަކީ ދީނުގަ ނެތްކަމެކޭ ބުނެވިދާނެތޯއޭ؟ މޫނު ބުރުގާއަކީ ދީނުގަ ނެތްކަމެކޭ ބުނެވިދާނެހޭ؟ މިހާރު މޫނު ބުރުގާއަކީ ދީނުގެ ނެތްކަމެކޭ ސީދާ އެހެން ބުނުމަކުން ފާފަވެރިވާނެކޭ އަޅުގަނޑަކަށް ނުކެރޭނެ ބުނާކަށް. މޫނު ބުރުގާއަކީ ސީދާ ނެތްކަމެކޭ އަދި ބުންޏަސް ފާފަވެރިވެދާނެއެކޭ. އެއީ ސަބަބަކީ، މޫނު ބުރުގާ ވާޖިބުވުމާ ވާޖިބު ނުވުމާ މެދުގަ، ޢިލްމުވެރިންގެ މެދުގަ އޮތީ ޚިލާފު އުފެދިފަ. އާދެ. ޚިލާފު އުފެދިފައިވާ މައްސަލައެއްގަ އެއީ ދީނީ ކަމެއް ނޫނޭ މިސާލަކަށް އެހެން ބުނުން. އެއީ ފާފަވެރިވެދާނެ ކަމެކޭ އަޅުގަނޑަކަށް ނުކެރޭނެ ބުނާކަށް. އެއީ މޫނު އަޅާކަށް ސީދާ ޞަރީޙަ ދަލީލެއް ނެތް ފެންނާކަށް. މިހާރު އަޞްޙާބު ބޭކަނބަލުން އެކަން އެގޮތަށް އިޚްތިޔާރު ކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިޖާބުގެ އާޔަތް ބާވާލެއްވީމާ އެކަނބަލުން މޫނު ނިވާ ކުރެއްވި. އާދެ. އެކަނބަލުން ނިވާ ކުރެއްވި. ﷲގެ ނަބިއްޔާގެ އަނބި އަނބިކަނބަލުން ނިވާ ކުރެއްވި. އަޞްޙާބު ބޭކަނބަލުން ނިވާ ކުރެއްވި. އެމަ އެ ކަނބަލުން ދެކެވަޑައިގަތީ އެގޮތަށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތި އަމުރު ކުރައްވާފަ. މޫނުވެސް ނިވާ ކުރާށޭ ތި އަމުރު ކުރައްވާފަ. އެމަ އެ ކަނބަލުން ދެކެވަޑައިގެންނެވި ގޮތް އެއީ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމާ، އެ ކަނބަލުން ދެކެވަޑައިގެންނެވި ގޮތް އެއީ އެންމެ ރަނގަޅު ގޮތް އެއީ. އަންހެނުންނަށް އޮތް އެންމެ ރަނގަޅު ނަމޫނާ އެއީ ކޮންމެ ގޮތެއް ވިޔަސް. އަންހެނުންނަށް އޮތް އެންމެ ރަނގަޅު ނަމޫނާ. ދެން އެގޮތަށް ޞަރީޙަކޮށް އޭގަ ދަލީލެއް ނެތުމާ، އަދި ޢިލްމުވެރިންގެ މެދުގަ އެކަމުގަ ޚިލާފު އޮތުމާ އެކު، އެގޮތަށް މީހަކު އަދި ބުންޏަސް، ބުނެގެން އޭނާ ފާފަވެރިވެދާނެއެކޭ ސީދާ ބުނާކަށް އަޅުގަނޑަކަށް ނުކެރޭނެ. އާދެ. އާދެ. ދެން ހަމަ އެއާ ޖެހިގެން މި ސުވާލަކީ، މޫނު ބުރުގާ އަޅާ މީހަކު ޖާޒީ ލައިގެން ވޮލީ ކުޅެވިދާނެތޯ މުބާރާތެއްގަ؟ މިހާރު މޫނު ބުރުގާ އަޅައިގެން ހުރި މީހަކު، މޫނު ބުރުގާ ނާޅާ ހުރި މީހަކު ވެސް ޖާޒީ ލައިގެން، އަނެއް، ވޮލީ ކުޅެން އެރީމާ ކިހިނެއް ވާނީ އަސްލު ހަގީގަތުގަ؟ ބަލަން ތިބޭ ބެލުންތެރިން ބަލާނީ އެ ވޮލީ ބޯޅަޔަކަށް ނޫނޭ. ވޮލީ ބޯޅަޔަކަށް ނޫން ބަލާނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމަ އެކަމަށް ވިސްނަން ޖެހޭނެ. އެ އަންހެނުންނަށް ވެސް އެނގޭނެ ހަމަ ރަނގަޅަށް އެކަންތައް. ތިމަންނަ ވޮލީ ކުޅެން ދިޔާމަ، ތިމަންނަ ޖަހާ ވޮލީ ބޯޅަޔަކަށް ނޫންކަން އެ މީހުން ބަލާނީ. ފިރިހެނުން ގިނައިން ތިބޭނެ. އަންހެނުން ކުޅޭ ތަނެއްގަ ވެއްޖެ ފިރިހެނުން ތިބޭނެ ގިނައިން ބަލާން ގޮސް. ފިރިހެނުން ގިނައިން ބަލާން ގޮސް ތިބޭނެ. އެ މީހުންގެ ވޮލީ ބޯޅަޔަކަށް ނޫނޭ މީހުން ބަލާނީ. އެހެންވީމާ އެ ޖޯޒީ ލައިގެން ހުރީމާ ހަމަ އަންހެނާގެ ވަނާތައް ހަމަ ރީއްޗަށް ފާޅުވާނެ. އެހެންމަ މޫނު ބުރުގާ އަދި ނާޅާ މީހަކަސް އޭނާ ޖޯޒީ ލައިގެން އަންހެނާ އެގޮތަށް ކުޅެން ގޮސްގެން ނުވާނެ ހަގީގަތުގަ ފިރިހެނުންތަކެއް ތިބި ތަނަކަށް. އާދެ. އެހެން ހުސް އަންހެނުންތަކެއް ތިބި ތަނަކަށް ދޭ މައްސަލައެއް ނޫން. އެއީކީ މޫނު އަޅައިގެން ހުރި މީހަކަސް، ނާޅާ ހުރި މީހަކަސް، ޖޯޒީ ލައިގެން އޭނާ ކުޅެންވީ ހުސް އަންހެނުންތަކެއް ތިބި ތަނެއްގަ. އެކަމަށް ފިރިހެނުން އެތަނަށް ބަލަން ގޮއްސަ އޮވެއްޖެކަން އަންހެނުންނާއެކަށް ނުހުރެވޭނެ ޖޯޒީ ލައިގެން. އޭރުން އޭނާގެ ވަނާތައް ފާޅު ވެފަ ވިޔަ ހުންނާނީ އޭރުން. އަދި ހަރަކާތް ކުރި ވަރަކަށް ބޮޑަށް އޭނާގެ ވަނާތައް ފާޅު ވަމުން ދާނެ. އަދި ފިރިހެނުންގެ ހިތްތައް ލެނބޭ ފަދަ ގޮތްގޮތަށް އެ ކަންތައްތައް ވަމުން ދާނެ. އޭނާ ހަރަކާތް ކުރަމުން ދިޔަ ވަރަކަށް، އަންހެން މީހާ ހަރަކާތް ކުރަމުން ދިޔަ ވަރަކަށް. އެ ޙަދީޘްގައި އިންނަނީ مائلات مميلات، އެމީހުން ތިބޭނީ ފިރިހެނުންނަށް ލެނބިފައި އަދި ހުދު ފިރިހެނުން ލަނބާނެތޭ އެމީހުން. ފިރިހެނުން އެމީހުންނަށް، އެމީހުން ކޮޅަށް ލަނބާނެތޭ ފިރިހެނުން. އެ ސުވަރުގޭގެ ވަސް ވެސް ނުލިބޭ އަންހެނުންގެ ވާހަކަ ބަޔާން ކުރައްވަމުން ޙަދީޘް ކުރައްވާފަ ވަނީ އެގޮތަށް. އެހެންވީމާ އެގޮތަށް އެއީ މައްސަލައެއް އޮތް ގޮތަކީ. ޖޯޒީ ލައިގެން އެގޮތަށް ފިރިހެނުންތަކެއް ތިބި ތަނަކަށް ނުދެވޭނެ. އަދި މޫނު ނާޅާ ހުރި މީހަކަސް، އަންހެނަކަސް. އާދެ. ދެން މި ސުވާލަކީ މި ދައްޔޫސުންނަކީ ކޮބައިތޯ ތަފްސީލެއް ދެއްވަފާނަންތޯ؟ އަދި ދައްޔޫސުންނަކީ އެއީ ތިމާގެ އަނބިމީހާ ނުވަތަ ތިމާގެ ގާތް ތިމާގެ އަންހެނަކު ހިލޭ ފިރިހެނުންނާއެކުގަ ސަކަރާތް ޖަހާ މަޖާކޮށް އުޅޭ އުޅުމަށް ރުހިގެން އިންނަ މީހާ. ދެން އޭގަ އެބަހުރި ތަންކޮޅެއް ތަފްސީލުކޮށް ފާހިޝް ޢަމަލުތައް ހިންގުމަށް. މިސާލަކަށް، ގޭ އަންހެން ކުއްޖަކު، އެއްބަނޑު އެއްބަފާ އަންހެން ކުއްޖާ، ކޮއްކޮ ނުވަތަ ދައްތަ، އޭނާ ކޮޓަރިއަށް އޭނާ ހިލޭ ފިރިހެނުން ވައްދާގެން އޭނާ މަޖާކޮށް ސަކަރާތް ޖަހާ މި އުޅެނީ ހިލޭ ފިރިހެނުން ވައްދާގެން. މީނާ މީނާ ޖޯލިފަތީގަ ހަމަ ސިނގިރޭޓު ޖަހާލަން ހެވިލާފަ. ދައްޔޫސެއް އޭނާއަކީ. އޭނާ ދައްޔޫސެއް، އެއީ ދައްޔޫސުންނަކީ. ދައްޔޫސުންނަކީ ތިމާގެ އަނބިމީހާ ނުވަތަ ތިމާގެ ގާތް ތިމާގެ އަންހެނުން ގޭތެރޭގެ ހިލޭ ފިރިހެނުންނާ އެއްކޮށް ސަކަރާތް ޖަހާ ޖެހުމަށް ރުހިގެން އިންނަ މީހާ އެއީ ދައްޔޫސުންނަކީ. ދައްޔޫސަކު ސުވަރުގެ ނުވަންނާނެ ޙަދީޘް ކުރައްވާފަ ވަނީ. ދައްޔޫސަކު ސުވަރުގެއަކަށް ނުވަންނާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. އާދެ. އާދެ. އިއުތިދާލުގަ ހުރެ ކީދާނެތޯއޭ، حمدا كثيرا طيبا مباركا فيه. އެގޮތަށް މީނީ އެތަ؟ ހަމައެކަނި ތަންކޮޅު. އާދެ. ކީދާނެ މައްސަލައެއް ނޫން. ރަނގަޅު ހަމަ حمدا كثيرا طيبا مباركا فيه. ދެން އަދި އިތުރު ކޮށްލާފިއްޔާ އަދި ސަވާބު ވެސް އިތުރުވާނެ. އާދެ. حمدا كثيرا طيبا مباركا فيه ملء السماوات وملء الأرض وملء ما بينهما وملء ما شئت من شيء بعد. أهل الثناء والمجد أحق ما قال العبد وكلنا لك عبد. ހެރި ހައްތާވެސް ކީދާނެ ދުޢާތައް އިއުތިދާލުގަ. އެ ދުޢާތައް ގިނަ ކުރި ވަރަކަށް ހަމަ ސަވާބު އިތުރުވަމުން ދާނެ. އެކަހެރިކޮށް ކުރާއިރުގަ ހަމަ ދުޢާތައް ގިނަ ކުރަންވީ. ދެން އަދި ދަމު ނަމާދުގަޔާ ދުޢާތައް ގިނަ ކުރަންވީ. ހަމަ ތި ހިސާބަށް ވެސް ކިޔޭނެ، މައްސަލައެއް ނޫން. ދެން މިއޮތީ ހަމަ ކުރީގަ، ތަންކޮޅެއް ކުރީގެ އެޕިސޯޑެއްގެ ކުރެވުނު ސުވާލެއް. އެހެންނަމަވެސް އެހެން ގޮތަކަށް މި ސުވާލު ތަކުރާރުވެފަ އިނގޭތޯ. ސިހުރު ޖެހިފައިވާ މީހަކަށް އެހީވެ ދިނުމުގެ ގޮތުން ރުޤްޔާ ކޮށްދޭން ނުބުނަނިސް، އަމިއްލަޔަށް ދާ މީހާ އެ 70,000 ތައުޙީދުގެ އަހުލުވެރިންގެ ތެރޭ ހިމެނޭނެތޯ؟ ދާ މީހާގެ ވާހަކަ އިނގޭތޯ އެބީ. މިހާރު ކުރިން ވެސް އަޅުގަނޑު ބަޔާން ކުރި ފަދައިން އެ އަދި ރުޤްޔާ ކުރަން އެދުނަސް ނޭދުނަސް، ރުޤްޔާ ކުރަން އެދުނަސް ނޭދުނަސް، 70,000 މީހުންގެ ތެރެއިން ވާނެއެކޭ ސީދާ އަޅުގަނޑުމެންނަށް ކިހިނެއް ބުނަން އެނގޭނީ؟ މަދު ބައެއް އެއީ. މިހާރު ކުރީގަ އެމީހުންގެ އަދަދު ހަމަ ނުވާ ކަމެއް ވެސް ކިހިނެއް އެނގެނީ؟ މިހާރު ތަޤްވާވެރިން އިސްވެ ގޮސްފައި ވަނީ، ތައުޙީދުގެ ފުރިހަމަ އަހުލުވެރިން. ދެން ފަހުން އެހާ ވަރުގަދަ މީހަކު ނާންނާނެ ހަގީގަތުގަ. ތައުޙީދުގެ އެހާ ފުރިހަމަ، އެހާ ވަރުގަދަ މީހަކު. އެހެންވެގެން ﷲ ވެސް އޮތީ އަންގަވާފަ، އޭރުގަ ގިނައޭ އެމީހުން. ثلة من الأولين وقليل من الآخرين، ފަހުން މަދުވާނެ. އެހެންވީމާ، އެ މީހުންގެ ތެރެއިން ސީދާ ސުވާލުގަ އޮތީ 70,000 މީހުންގެ ތެރެއިން ވާނެތޯ؟ މިހާރު 70,000 މީހުންގެ ތެރެއިން ވާނޭ ބުނަން ކެރޭނީ ކާކަށް؟ 70,000 މީހުންގެ ތެރެއިން ވާނޭ، ހާދަ މަދު އަދަދެކޭ އެއީ. މި އުއްމަތުގެ މީހުންނާ އަޅާ ބަލާއިރުގަ، މި އުއްމަތުގެ މީހުން އެންމެ ގިނައީ ގިޔާމަތް ދުވަހުގަ. މި އުއްމަތުގެ މީހުން އެންމެ ގިނައީ، މި އުއްމަތުގެ މީހުންގެ އަދަދާ އަޅާ ބަލާއިރުގަ 70,000 އެއީ ހާދަ މަދު އަދަދެކޭ އެއީ. ހާދަ މަދު އަދަދެކޭ އެއީ. އެވަރު އެ މީހުންގެ ތެރޭގަ ހިމެނުން އެއީ ހާދަ ބޮޑު ކަމެކޭ އެއީ. ހާދަ ބޮޑު ކަމެކޭ އެއީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ ޙަދީޘަކާ ފުށުއެއް ނާރާ އޭނަ ނޭދެނީސް އެހެން މީހަކު އައިސް އޭނާ ރުޤްޔާ ކޮށްދިނުމަކު. އޭނަ ނޭދެނީސް އެހެން މީހަކު އައިސް އޭނާ ރުޤްޔާ ކޮށްދިނުމަކު އެ ޙަދީޘަކާ ފުށުއެއް ނާރާ. މާނަޔަކީ އެ ޙަދީޘްގައި އިންނަނީ لا يسترقون، هم الذين لا يسترقون، އެމީހުންނަކީ އެ މީހުންގެ ކިބައިން ރުޤްޔާއެއް ނޭދޭ މީހުންނޭ. މީހުންގެ ކިބައިން ރުޤްޔާ ނޭދޭ މީހުންނޭ. އެހެންވީމާ މީހުންގެ ކިބައިން ރުޤްޔާ ނޭދި އެހެން މީހަކު އަމިއްލަޔަށް އެދިގެން ރުޤްޔާ ކޮށްދޭން އައިސް ރުޤްޔާ ކޮށްދިނީމަކާ އެއަކާ ފުށުއެއް ނާރާ. ދެން ހަމަ ވެވެސް ދާނެ. އަދި އެގޮތަށް ކުރި ކަމުގަ، އަމިއްލައަށް ރުޤްޔާ ކުރި ކަމުގަ ވިޔަސް ނުވެވެސް ހިނގާދާނެ 70,000 މީހުންގެ ތެރެއިން. އާދެ. ކަޅު ބާޒާރުގަ ޑޮލަރުގެ އަގު އެހާ ބޮޑޭ. ރާއްޖެއިން ބޭރަށް ފުރާ ދިވެހި މީހާ ސަރުކާރުން ބޭންކު ރޭޓުން ދެއްވާ 500 ޑޮލަރު ލިބެނީ ކުރިން ފައިސާ ދައްކައިގެން ފުރަންދާއިރު އެއާޕޯޓުންނޭ. މިވެސް ވާނީ ރިބާއަކަށްތޯއޭ؟ ނޫނޭ، ރިބާއެއް ނޫން އެއީ. މިހާރު ފައިސާ ކުރިން ދައްކައިގެންނޭ. މިހާރު އެއީ ދެން އެ ވަކީލެއްގެ ގޮތުގަ މީހަކު ހަދާ އޭރުން ދެން އެ މައްސަލަ ހައްލުވީތާއޭ. މީހަކާ ހަވާލުކޮށްލާ އެކަންތައް. މީހަކާ ހަވާލުކޮށްލާ އެކަންތައް ކުރުން. އެހެންވީމަ ވަކީލެއް އެ ދޭތެރަށްލާ، ވަކީލެއް އެ ދޭތެރަށްލީމަކާ ދެން މައްސަލައެއް ނުޖެހޭނެ. މިހާރު ރިބާ ހިމެނޭ ފައިސާ، ފައިސާގެ ރިބާ އެބަ ހިމެނޭ. ދެވައްތަރުގެ ފައިސާ ދެފަރާތުން ބަދަލު ކުރާއިރުގަ، ކޮންމެ ގޮތެއްވިޔަސް އަތުން އަތަށް ބަދަލު ކުރަން މި އޮންނަނީ. އަތުން އަތަށް ބަދަލު ކުރަން އަންގަވާފަ މި އޮންނަނީ. އެހެން ނޫނިއްޔާ ފަހުން އެއްފަރާތުން ފަހުން ދޭ ގޮތަށް އޭތި ކަނޑައަޅައިފިއްޔާ ވާން ރިބަ ނަސީއާއަށް، ދަރަނީގެ ރިބާއަށް ވާނެ. ދެން އެތާނގަ އަނެއް މީހަކު ހަމަޖައްސާ އެ ދޭތެރަށް. މީހަކަށް ލާރި ދީފަ، މީހަކު އަތަށް ލާރި ދީފަ، އޭނަ ވަކީލެއްގެ ގޮތުގަ ހަމަޖައްސާ. އޭރަކަށް ދެން ނުވާނެ ރިބާއަކަށް. މީހަކު އަތަށް ލާރި ދީފަ، އޭނާގެ ފަރާތުން އެކަން ކޮށްދޭ ވަކީލެއްގެ ގޮތުގަ އޭނާ ހަމަޖެއްސީމަކާއެއް. އާދެ. އާދެ. ދުންފަތް ވިއްކުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ސުވާލު ކުރައްވާ ބޭފުޅުން. ދުންފަތް ވިއްކުން. ދުންފަތް މިހާރު މިސާލަކަށް އަނެއް ކޮންމެ ގޮތެއްވިޔަސް ސިނގިރޭޓު އޭގެ ދުން. ދުމާ ބެހޭ ގޮތުން ޢިލްމުވެރިން އޮތީ އިއްތިފާގުވެފަ ގާތްގަނޑަކަށް އެއީ ގެއްލުން ހުރި އެއްޗެއް ކަމަށް، އެ ޙަރާން ކަމަށް. ދެން ދުންފަތް އެ ސީދާ އެކި ގޮތްގޮތަށް އެ ދުންފަތް ބޭނުން ކުރުން މިސާލަކަށް ދޮފާއިރުގަޔާ އެގޮތް މިގޮތަށް އެއާ ބެހޭ ގޮތަކުން ސީދާ ޞަރީޙަކޮށް ޢިލްމުވެރިންނެއް ބަޔާން ކުރައްވާފައެއް ނެތް ޙަރާން ކަމަކަށް. މިހާރު ދުމުގަ މި އިންނަނީ ބޮޑަށް ދުން. އޭގެން ދުންބުޔުން، ދުންފަތުގަ ދުންބުޔުން. އޭތި މިންނަނީ ޙަރާމް ކުރައްވާފަ ޢިލްމުވެރިން. އެހެންވީމާ ދުންފަތް، ސީދާ ދުންފަތް، ސިނގިރޭޓު ދެން އޭގެ ވިޔަފާރި ކޮންމެ ގޮތެއް ވެސް ޙަރާމް ވާނެ. އެ ޢިލްމުވެރިން އޮތީ އޭތި ޙަރާމް ކުރައްވާފަ، ޙަރާމް އެއްޗެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާފަ. ދެން އޮތީ ދުންފަތް. މިހާރު ދުންފަތް އެބަ އެކި ގޮތްގޮތަށް އެބަ ބޭނުން ކުރެވޭ އޭތި. ދުފާއިރު ލާރާ. ދެން އަދިވެސް ބައެއް އެހެން ގޮތްގޮތަށް ވެސް ހުރެދާނެ އޭތި ބޭނުން ކުރެވޭ. ދުން ނޫން ގޮތް، ދުން ބުއިން ނޫން ގޮތްގޮތަށް. އެކަމަކު ހަމައެކަނި ދުން ބުއިމަށް ޓަކާ ދުންފަތް ބޭނުން ކުރާ ގޮތަށް ވިޔަފާރި ކުރުން. މިސާލަކަށް ބިޑި އަނބުރާ މީހުންނަށް އޭތި ވިއްކުން. އޭތި މަނާވާނެ. އޭތި މަނާވާނެ. ދެން އޭގެން ދުރުވުން ދެން ކޮންމެ ގޮތެއް ވެސް ރަނގަޅީ ދެން އޭގެ. ދެން އެނޫން ގޮތަށް އާންމު ގޮތެއްގަ ދުންފަތް ވިއްކުން ޙަރާމެކޭ ސީދާ ބުނާކަށް ނުކެރޭނެ. އެއީ އެހެން ގޮތްގޮތަށް ދުންފަތް ބޭނުން ކުރުން ޙަރާމެކޭ ސީދާ ސީދަލަކަށް ނެތް ޢިލްމުވެރިން ވިދާޅުވެފައެއް. އެއީ އޭގެން ދުންފަތުގެ މި ބުނީ ދުންބުޔުން ވިއްޔާ މިންނަނީ އެ ޙަރާމް ކުރައްވާފާނެ. އޭގެން ސީދާ ގެއްލުން ވާ ކަމަށް. އޭގެން ސީދާ ގެއްލުން ވާ ކަމަށް ދެން އެނޫން ގޮތްގޮތަށް ދުންފަތް ބޭނުން ކުރުމުގަ ސީދާ އެހެން ގެއްލުން ވާނެ ކަމަކަށް ހުރިހާ އެންމެންނަށް އިއްތިފާގު ވެފައެއް ނެތް ކަންނޭނގެ ދެން އަޅުގަނޑަށް ހީވަނީ. އާދެ. އަސުރު، މަޣްރިބު، އިޝާ ނަމާދުގެ ކުރީގަ ކުރާ ސުންނަތްތައް އެއީ އެ ނަމާދުގެ އިހު ސުންނަތްތަކުގެ ގޮތުގަ ނިޔަތް ގަނެގެން ކުރެވިދާނެތޯ؟ އަސުރު ނަމާދު. އަސުރު ނަމާދާ، މަޣްރިބު ނަމާދާ، އިޝާ ނަމާދު ކުރީ. މައްސަލައެއް ނޫން އެއީކީ އިހު ސުންނަތުގެ ނަމުގަ ނިޔަތް ގަނެގެން ކުރިޔަސް. އާދެ. އާދެ. ރަވާތިބު ސުންނަތެއް ނޫން އެއީކީ. ރަވާތިބު ސުންނަތެއް ނޫން އެއީކީ. އެކަމަކު އެގޮތަށް ހަމަ ކުރިންތާ އެ ކުރަނީ. މިހާރު އިހު ސުންނަތޭ މި ކިޔަނީ ކުރިން ކުރާ ސުންނަތް. އާދެ. މިހާރު އަސުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް އެބަ ކުރެވޭ. އެއީ ހަމަ ވަކިން ޙަދީޘެއް އައިސްފައި ﷲ އެ މީހަކަށް ރަޙްމަތް ލައްވާނެތޭ، އެ އަސުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކުރާ މީހާޔަށް. އެހެންމާ އެ އަސުރު ނަމާދުގެ ކުރިން ކުރަންޏާ އިހު ސުންނަތުގެ ނިޔަތް ގަނެވޭނެތާ އެހެންވީމާ. އާދެ. އިހުގެ މާނަޔަކީ ކުރިން. އާދެ. ކުރިން ކުރެވޭ. އެހެންމާ މަޣްރިބު ނަމާދުގެ ވެސް ކުރިން ދެ ރަކުޢަތް ކުރަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަ އޮތީ، "صلوا قبل المغرب، صلوا قبل المغرب، صلوا قبل المغرب." ދެން ޙަދީޘްފުޅު ކުރަނީ لمن شاء. ތިން ފަހަރު ޙަދީޘްފުޅު ކުރަނީ ތިޔަބައިމީހުން މަޣްރިބު ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް ކުރާށޭ، މަޣްރިބު ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް ކުރާށޭ. ތިންވަނަ ފަހަރަށް ޙަދީޘްފުޅު ކުރައްވަނީ އެކަން ކުރަން އެދޭ މީހާއަށޭ. އާދެ. އެކަން ކުރަން އެދޭ މީހާއޭ. އެހެންވީމާ ހަމަ އިހު ސުންނަތުގެ ގޮތުގަ ނިޔަތް ގަނެވޭނެ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ ތަންކޮޅެއް ބޮޑު ސުވާލެއް އިނގޭތޯ. މި މަގުމަތިން މީހުންގެ މުދާ ފޭރުމާ ތަންތަނަށް ވައްދާ ބްލެކްމެއިލް ކޮށްގެން ފޭރުމަކީ މިފަހުން ދިވެހިރާއްޖޭގަ އާއްމުވަމުން އަންނަ ކަމެކޭ. ސުވާލަކީ މިފަދަ ކަމެއް ދިމާވެއްޖެނަމަ ދީނީ ގޮތުން ކުރާނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުގެ މައުލޫމާތު ކުށަކަށް ނުވާ ކަމުގަ ވާނަމަ، އެފަދަ ހާދިސާތަކުގަ މުދަލުގެ ދިފާޢުގަ ހަނގުރާމަވެސް ކުރެވިދާނެ. އަދި އެފަދަ ކަމެއްގެ ތެރެއިން މުދަލުގެ ދިފާޢުގަ މަރުވެއްޖެނަމަ ޝަހީދެއްގެ ގޮތުގަ ވާނެ. އެހެންވީމަ ސުވާލަކީ މުދަލުގެ ވެރި މީހާ އަތުގަ މިސާލަކަށް އެއްވެސް ހަތިޔާރެއް އެއްޗެއް ނެތް ހާލަތުގަ، ފޭރޭ މީހުން ވަޅިފަދަ ތަކެތިން ބިރުދައްކާ ކޭޝް ކާޑު ނުވަތަ ބޭންކުގެ ޕާސްވޯޑު ދޭން ބުނުމުން، މަރުން ސަލާމަތްވާން މުދާ ދޫކޮށްލުންތޯ؟ ނުވަތަ މުދަލުގެ ދިފާޢުގަ ޝަހީދުވުމުގެ އުއްމީދުގަ އެމީހުންނާ ކުރިމަތިލުންތޯ ރަނގަޅީ؟ އަދި އެގޮތަށް މަރުވެއްޖެނަމަ، އެފަދަ މީހަކީ ޝަހީދެއްގެ ގޮތުގަ އުއްމީދު ކުރެވިދާނެތޯ؟ ނުވަތަ އެވާނީ ގަސްތުގަ ނަފްސު މަރާލުން ކަމަށްތޯ؟ އަދި މިހާރު ތީގަ އެބައި ރަނގަޅު ގޮތާ، ރަނގަޅު ނޫން ގޮތާ. އާދެ. އަދި މިހާރު އޭނާގެ ފުރާނަ ސަލާމަތްކުރުން އޭނާ މާ އައުލާކަން ބޮޑު. އޭނާގެ ފުރާނަ ސަލާމަތްކޮށްފިއްޔާ އޭނާޔަށް އަނެއްކާ އެބަ އިތުރު އަޅުކަންތައް ވެސް ކުރެވޭ އެބަ. އާދެ. އިތުރު ހެޔޮ ކަންތައްތައް ކުރެވޭ އެބަ އޭނާ ސަލާމަތުން ހުރެއްޖިއްޔާ. އެމަ އޭނާގެ ފުރާނަ އޭނާ ސަލާމަތް ކުރެވެން އޮތް ގޮތަކަށް ފުރާނަ ސަލާމަތް ކުރުން އޭނާ އައުލާކަން ބޮޑީ. ދެން މިހާރު މީ އޭނާ މުދަލުގެ ދިފާޢުގަ އޭނާ ހަނގުރާމަ ކުރުން އެއީ އޭނާ ހުއްދަ ދެއްވާފަ އޮތް ކަމެއް އެއީ. ލާޒިމެއް ނޫން އޭނާއަކަށް. އާދެ. "من قتل دون ماله فهو شهيد" ޙަދީޘްފުޅު ކުރައްވަނީ، މުދަލުގެ ދިފާޢުގަ ހަނގުރާމަކޮށް މަރުވެއްޖެ މީހާއަކީ ޝަހީދެކޭ. އެމަ އެއީ އޭނާއަކަށް ލާޒިމު ކަމެއް ނޫން އެއީކީ މުދަލުގެ ދިފާޢުގަ އޭނާ ހަނގުރާމަ ކުރުމެއް. އޭނާ ހުއްދަ ދެއްވާފަ އޮތީ، އެފަދަ މީހާ އޭނާގެ މުދާ ފޭރިގަންނަން އަންނަ މީހާޔާ ހަނގުރާމަ ކުރުން ކަލެއަށް ހުއްދައޭ. އެވަގުތު އޭނާ ހަމަލާއެއްދީ، އޭނާގެ ގުނަވަނެއް ފޭލިކޮށްލުމަކު އެއީ ޝަރުޢީ ގޮތުން ކަލޭ ޒިންމާވާން ޖެހޭ ކަމެއް ނޫނޭ އެއީކީ. އެއީ ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. ޝަރުޢީ ގޮތަކުން ނާންނާނެ ޙުކުމެއް އެއަކަށް. އޭނާ ހަނގުރާމަ ކުރުމުގެ ތެރޭގަ އަތް މުގުރާލީ. އޭނާގެ އެހެން ގުނަވަނަކަށް ގެއްލުމެއް ދިނީ. އެ ޝަރުޢީ ގޮތުން އެއްވެސް ޖޫރިމަނާއެއް ނާންނާނެ އެ ޙާލަތަކު. ދެން މިހާރު މި އޮންނަނީ ދެން ގާނޫނީ ގޮތުން އައިސްދާނެ ދެން އެ ގާނޫނުގަ އޮންނަ ގޮތެއްގެ މަތިން އެ އަދަބެއް. ބައެއް ފަހަރު އެ މުދަލުގެ ވެރިފަރާތަށް ވެސް އައިސްދާނެ އަދަބު. އެކަން ދެން ގާނޫނީ ގޮތުން މި އޮންނަނީ އެކަހަލަ ގޮތަކަށް. އަދި އޭނާ ހުއްދަ ދެއްވާފަ އޮތް ކަމެއް އެއީ އޭނާ އެ މުދަލުގެ ދިފާޢުގަ ހަނގުރާމަ ކުރުން. އޭނާ ފުރާނަ ދުއްވާލާފަ އޭނާ ހަމަ ގޮސް އޭނާ އެ މުދަލުގެ ހައްގުގަ އޭނާ ހަނގުރާމަ ކުރާން ލާޒިމު ކުރައްވާފަ އޮތީކީ ނޫން އޭނާއަކަށް. އެއްގޮތަކަށް ވެސް އޭނާ މުދަލުގެ ހައްގުގަ ހަނގުރާމަ ކުރާކަށް ނެތް އޭނާއަކަށް ވާޖިބެއް ކުރައްވާފަ. އޭނާ ހުއްދަ ދެއްވާފަ އޮތީ އެކަން. އެހެންވީމަ އޭނާ ކޮންމެ ގޮތެއް ވެސް އައުލާކަން ބޮޑުވެގެން ދާނީ އޭނާގެ ފުރާނަ ސަލާމަތް ކުރުން. ފުރާނަ ސަލާމަތް ކުރުން. އެ ފުރާނަ ސަލާމަތް ކޮށްފިއްޔާ އަނެއްކާ އޭގެ އެ މުދާ ދެވަނަ ފަހަރަށް ހޯދި ވެސް ދާނެ އޭނާ މަސައްކަތް ކޮށްގެން ހަމަ. އަނެއްކާ އަޅުކަންތައް ވެސް އޭނާ ކުރެވޭނެ. އިތުރަށް. އާދެ. ދެން ސުވާލަކީ، މަރުވެފަވާ މައްޔިތެއްގެ ނަމުގަ ޤުރުއާން ޚަތިމެއް ކިޔެވިދާނެތޯ؟ އެކަމުން އެ މައްޔިތާއަށް އެއްވެސް އަޖުރެއް ލިބޭނެތޯ؟ އަދި މަރުވެފަވާ މީހެއްގެ ފަރާތަކުން ޤުރުއާނެއް ނުކިޔެވޭނެ. އޭނާއަކަށް އެއްވެސް ފައިދާއެއް ނުކުރާނެ އެއަކުން. މިހާރު ޢިލްމުވެރިން އެބައިން ގަވާއިދެއް ކަނޑައަޅުއްވާފަ، މަރުވެފަވާ މީހެއްގެ ފަރާތުން ހުއްދަވާނީ ހަމަ ދިރިހުރި މީހެއްގެ ފަރާތުން ކުރެވޭ ކޮންމެ ކަމެކޭ. ދިރިހުރި މީހެއްގެ ފަރާތުން ކުރެވޭ ކޮންމެ ކަމެއް މަރުވެފަވާ މީހެއްގެ ފަރާތުން ކުރެވޭނެ. ދިރިހުރި މީހެއްގެ ފަރާތުން، ދިރިހުރި މީހެއްގެ ފަރާތުން ޞަދަޤާތް ކުރެވޭނެ. އޭނާ މިސާލަކަށް ގަދަނުވާނެ ހެން ހީވާ ބައްޔެއްގަ ޝިކާރަ ވެއްޖިއްޔާ، އޭނާގެ ފަރާތުން ޙައްޖެއް ވެސް ވެވިދާނެ. އެގޮތަށް އޭނާގެ ފަރާތުން ކުރެވިދާނެ ކޮންމެ ކަމެއް މަރުވެފަވާ މައްޔިތެއްގެ ފަރާތުން ވެސް ކުރެވޭނެ. އެކަމަށް ދިރިހުރި މީހެއްގެ ފަރާތުން ޤުރުއާން ކިޔެވިދާނެތަ؟ ނުކިޔެވޭނެ. ހަމަ އެގޮތަށް މައްޔިތެއްގެ ފަރާތަކުން ވެސް ޤުރުއާން ނުކިޔޭ. ނަމާދެއް ވެސް ނުކުރެވޭނެ. އެހެންވީމާ އެކަން އޮތީ އެގޮތަށް. އެހެންވީމަ ޤުރުއާނެއް ނުކިޔެވޭނެ. އެއީ ސާބިތު ކަމެއް ވެސް ނޫން އެއީކީއެއް، މަރުވެފަވާ މީހެއްގެ ފަރާތުން ޤުރުއާން ކިޔުމެއް. އެ ދެން ކުރީ ޒަމާނުގަ އޮންނަ ޚުރާފީ ކަމެއް އެ ފޮތްފޯރި ކިޔެވުން. މައްޔިތާގެ ފަރާތުން ފޮތްފޯރި ކިޔެވުން. ދެން އެވެސް މަކަރު ހަދަމުން، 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 ހަދަމުން މީހުން. ދެން ސާބިތު ނުވާ ކަމެއް ވެއްޖެކާ މީހަކު އިޚްލާޞްތެރިކަމެއް ވެސް ނުހުންނާނެ ހަގީގަތުގަ. ފަހުން ފަހުން ފޮތްފޯރި އެއްޗެއް ކިޔަވާލަނީ ކިހިނެއް އެ ނަމެއްގަ؟ ލާރިކޮޅު ހަމައެކަނި ބޭނުންވަނީ، ލާރިކޮޅު. އެހެމަ އެއްވެސް ގޮތަކަށް ނުކިޔަވަތޭ. ހަމަ މަތިމަތިން މިހެން ދުއްވާލަނީ. މަތިމަތިން ދުއްވާލާފަ ކިޔަވާ ނަމުގަ ލާރި މީހުން އަތުން ހޯދަނީ. ލާރި ހޯދަނީ. އެހެމަ އޭގެ ފަހުން ފަހުން މީހުން ހަދަން ފެށީ މަކަރު އެކަމަށް ވެސް. މަކަރު. ދެން ކުރީގަ އަދި މި އަނެއް މަހާނަތައް ކައިރީގަ ހުންނާނެ ގޮނޑި ބަހައްޓާފަ. މީހުން މަރުވީމަ މަހާނަ ކައިރީގަ ހުންނާނެ ގޮނޑި ބަހައްޓާފަ ހަތިމު ނިމެންދެން. މަހާނަ ކައިރި ތިބެގެން އޭރު ކިޔަވާނީ ވެސް. ގަބުރުސްތާނު ތެރޭގަ. މަހާނަ ކައިރި ތިބެގެން އޭރު ފޮތްފޯރި ކިޔަވާނީ. އާދެ، އެއީ ސާބިތުވާ ކަންތައްތަކެއް ނޫން، މައްޔިތާއަކަށް އެއްވެސް ފައިދާއެއް ނުކުރާނެ އެއަކުން. އާދެ. އާދެ. ގަހުގެ ފަތާ އަދި މާ ޖަހާފަ ހުންނަ ކަހަލަ އެއްޗިހި ފިރިހެނުން ބޭނުން ކުރުމަކީ މީ ރަނގަޅު ކަމެއްތޯ؟ ގަހުގެ ފަތާ. ގަހުގެ ފަތާ މާ ޖަހާފަ ހުންނަ ގަމީސް ކަހަލަ އެއްޗިހި. ގަމީސް. އާދެ، މައްސަލައެއް ނޫން އެއީކީ. މިހާރު ދިރޭ އެއްޗެއްގެ ސޫރަ އިނުން އެއީ މައްސަލައަކީ. ދިރޭ އެއްޗެއްގެ ސޫރަ އިނުން މައްސަލައަކީ. ގަހުގެ ފަތާ އެ މަންޒަ އެކަހަލަ އެއްޗިހި އެއީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. ދެން ޝޭޚް، މިހާރު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ އޮތީމަ މިރޭ ފަހު ސުވާލު އަޅުން މި ކޮށްލަނީ. އިނގޭތޯ؟ މިސްކިތުގަ އިނދެ ބަންގިއަށް އިޖާބަ ދެމުން އަތުގެ އިނގިލިތަކުން ކަށިގޮއްވުން އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ ބަންގިއަށް އިޖާބަ ދޭ ގަޑީގަ ދެމުން ކަށިގޮއްވުން އަތުގެ އިނގިލިތަކުން އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެ މާނައެއް މައްސަލައެއް ނޫން. އެއީކީ މަނަލެއް ނޫންތާ. އޭނާ އެ ބަންގިއަށް އޭނާގެ ހިތް ހާޒިރުވެ އިނދެއްޖިއްޔާ މައްސަލައެއް ނޫން އެއީކީ. މާނައަކީ އެ ބަންގި ގޮވާ ކަލިމަތަކަށް އޭނާ ވިސްނަމުން އިޖާބަ ދެމުން ދާ ކަމުގަ ވާނަމަ މައްސަލައެއް ނޫން އެއީކީ. ދެން ބޭކާރު ކަމެއް ކުރެވެނީ. އެކަމަކުން ޢަޒާބެއް ލިބޭނެ ކަމެއް ނޫން އެއީކީ. ޢަޒާބެއް ލިބޭނެ ކަމެއް ނޫން އެއީކީ. އާދެ. އާދެ. އެހެންވީމަ މިހާރު އަޅުގަނޑު ޕްރޮގްރާމް މިރޭ ނިންމާލާ ވަގުތު ޖެހިފަ ވުމާއެކުގަ، މިރޭ ޕްރޮގްރާމް މިހާރު އަޅުގަނޑު ނިންމާލަނީ އިންޝާﷲ. ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އަދި އިސްލާމް ދީނުގެ ކަންކަން އޮޅުންފިލުމަށްޓަކާ އަބަދުވެސް މަސައްކަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.